สมนมัสการคุณบนพระธนตรัยโดยสกเรกรุปสมกรุปนมัสการถวายบังคมจมพอพระได้จะประคุณพระอุปชีพระเจ้าอธิกาพระอุติสจาธรรมยจาครูวิปัสสนาจามวลลือตัวโดยพระภิกขุหนึ่งสามเณรกรุปกรุปองโดยสกเรกรุปสมกรุปถอยบังคมดอลปฏิจจประคุณอธิมุนีมังสังเจียประเทียนพุทธิกาสมาคมประสงประจำนาสารรถอัมโดยสิกเดกรุปสมถอยบังคมกรุปจมพปฏิจจประคุณปัญญาปฏิปอปาสพอลเจียอนุประเทียนที่มุยเมื่อเลือสมนมัสการถวายบังคมจมพปะปฏิจจประคุณพุทธัญญาณเองสุทงจีอนุปเทียนที่ปีเมื่อเลือสมนมัสการถวายบังคมจมพปะปฏิจจประคุณกัตเตสาวพนาวไรสรันได้จีประเทียนคณะกรรมการนิยมเมื่อเลือสมนมัสการถวายบังคมจมพปะปฏิจจประคุณไอกาปัญญาญาณเลืองเจียอนุปเทียนคณะกรรมการอนุปเทียนคณะกรรมการกัตโยหนึ่งสมนมัสการถวายบังคมดอกพระมหาเทระนุเทระครุภองขนงสมาชิกสมาชิกาในพุทธกาสมาคมประสงค์ขมายประจำนสารรถมริกหนึ่งสาขาเนียเนียตามรถโดยสกไดกรุปสมจำรานโพดอประเชียมุตุบริษัทไทยนี่คือเจียทไงดับมวยกัดไข่แจ๊ชนำจูตัวสักพุทธสักรายปีปอนปรามโรยหกสบวนเราหนึ่งไทยตีมาภัยบวนไข่มีนาชนำปีปอนมาภัยมวยกาประสายเนตีประซองหนึ่งวอดอารามขมายภาษาจริงปีพุทธกะสมาคมประสงค์ประจำนาวสหรัฐอเมริกตามกันจอกตูรตัว CBMS TV อุดหนึ่งวุลมกจูบประสงค์หนึ่งหยัดยูมปุตบริษัทสาเจียทไมมาดองติดหายแต่บนดำบงคือสมไงนี่คือขนมนาตีได้ยืงสวงโยลปีนาตีประซองหนึ่งวัดอารามไงนี่คือยืงบานจมดวบจวบดอลประเดชประคุณมาอ้องได้เมียมพระเนียมทาอาคิตะมโนทัชซีได้เจียประเจ้าอธิการนะนาววัดศาสนาสามกีรังไซฮาวัดโอตราวสรกันเจ้าพระตปังเราดันได้กำเชียกรอมบ่อยยืงทั้งไงนี้พระองค์พระดอลเนากัตยุไอหนึ่งปิวเลียธนุดมัยลางมัวทวยเจียบัตสมเพียแจกจูนดอลเนียดยูมปุตบอริสักนงกรรมวิธีบ่อยยืงโดยเช็คชมประกูนาสมกรบถอยบังคมดอลลูกรูไอซีสุขสบายเตะประกายโดยเจียเงินประพันธ์ยืนยุบเนาะทั้งไงนี้ขยงกันนะกระตุกโดยเจียสมาชิกสมาชิกานกนงพุทธกาสมาคมประสงค์ขมายประจำนักสารรมริสมสวากรมหนึ่งกระลบถอยบังคมจุ่มพวกลูกครูมวลเลือกกระสมถอยบังคมดอกประสงค์นกนงวอดให้จุ่มดันโพดันยึดยูมกุฎบริษัทนกนงจุ่มนกจึงวอดศาสนารังสีสมกีรังสีนูฮาวด์โอตราวนะน้องปีจงไงพองได้ในขนมนาตีนี่จงกันนานั่นคือทาสมเมียนใบบุญจำเนกจงออยลูกครูนั่งพอดอลเชียดมนังกระตุกโดยเชียปราบดันยัดยูมกระตุกโดยเชียประซองขนงนาตีประซองหนึ่งวัดอารามวัดตราว
តើសពថ្ងៃនឹងប្រព្រឹត្តទៅបែបណាយ៉ាងណានឹងគឺខ្ញុំកណានឹងលើកជុំវិញនៃនៃទីប្រសងនឹងវត្តអារាមអូត្រាវនេះដើម្បីឲ្យព្រះអង្គមានធេរដីកាទៅកាន់ញាតិញោមប្រជាពលរដ្ឋបរិស័ទក៏បានជ្រាបជាដំណឹងទុកដូចជាសារព័ត៌មានមួយដែលប្រសពផ្សាយចេញពីវត្តអូត្រាវថ្ងៃនេះហើយមុនដំបូងគឺសូមខ្ញុំកណាសូមឲ្យព្រះអង្គជួយមានធេរដីកាទៅកាន់ញាតិញោមប្រជាពលរដ្ឋបរិស័ទក៏ទុកដូចជាព្រះមហាថេរានុថេរៈគ្រប់គ្រប់ព្រះអង្គដែលកំពុងទស្សនានៅកញ្ចក់ទូរទស្សន៍ CBMS TV ដែលប្រសពផ្សាយចេញពីពុទ្ធិកាសមាគមប្រសងខ្មែរប្រចាំនៅសហរដ្ឋអាមេរិករបស់យើងបានដឹងថាបច្ចុប្បន្នភាពគឺវត្តរបស់ព្រះអង្គមានប្រណាមហើយនឹងប្រសងហើយនឹងញាតិញោមពុទ្ធបរិស័ទនៅទីនោះសោកទុក្ខយ៉ាងណាហើយសូមណែនាំតួនៃព្រះអង្គឲ្យបានជ្រាបផងថាតួនាទីរបស់ព្រះអង្គមានតួនាទីអ្វីខ្លះសូមគោរពអរតនានិមន្តតាមសាធុសូមថ្លែងអំណរអរគុណពេជ្រគុណព្រះមហាដែលជាអ្នកសម្របសម្រួលការងារនៅថ្ងៃនេះទូរទស្សន៍តួនាទីប្រសងនឹងវត្តអារាមខ្ញុំករណានឹងពុទ្ធបរិស័ទនៅស្រុកយើងនេះនឹងកស្រុកយើងនឹងនិយាយរួមយើងនឹងដូចអស់គ្នាយើងថានួយនីយយើងណាស្រុកសបាយគ្រប់អង្គនឹងរូបទេការប្រព្រឹត្តទៅប្រចាំថ្ងៃយើងសូមអធិស្ឋាននេះខ្ញុំករណាដែលជាតួនាទីខ្ញុំករណាព្រះនាមប្ររតិតមណោតិចលឹមទីអញ្ចឹងឈ្មោះដែលហៅសពថ្ងៃហៅថាភិក្ខុតិចមិនជាប្រជាវតិកាវត្តសាសនសម្មគីរងស្័យភូមិអូត្រាវភូមិស្រុកកញ្ចងខេត្តប្រវីងមិននឹងជាឈ្មោះដែលយើងប្រើប្រាស់សពថ្ងៃអញ្ចឹងភូមិអូត្រាវជាឈ្មោះបុរាណភូមិអូត្រាវឃុំកំពង់ដូងស្រុកកញ្ចងខេត្តប្រតប៉ាងនៅកម្ពុជាក្រមនេះនឹងជាឈ្មោះបុរាណសម្រាប់ខ្ញុំតារណាវិញមានតួនាទីក្រណថាជាប្រជាវតិកាពីដើមក៏ផ្លាប់ជាសមាជិកពុទ្ធិកាសិក្សាខេត្តអស់ប្រហែល2អាណត្តិហើយចូលអាណត្តិទី3នេះសម្រាប់ខ្ញុំតារណាក៏បានលាតំណែងចាញ់មកជាពិភពធម្មតាខាងស្រុកជាប្រធានលេខាការិយាល័យស្រុកតែបច្ចុប្បន្នហ្នឹងក៏ដាក់តួនាទីនឹងចោះមកគ្រាន់តែថានៅជាលេខាជាលេខាសមាគមអានឹងជាលេខាគេហៅលេខាបន្ទប់ណាអត់មានតួនាទីហ្នឹងក៏បើអស់ពេលក៏មិនបានហើយក្រារថាជាលេខាណាអញ្ចឹងតាំងសព្វថ្ងៃហ្នឹងស្រុកទីក្ដីមកថាមិនមានតួនាទីអីនៅក្នុងសង្គមទៀតទេក្រានេះជាប្រជាវតិកាមួយអង្គនៅក្នុងវត្តហើយតួនាទីជាគ្រូបង្រៀនហើយតែចែកគំលែកប្រខតាមកម្មវិធីបានតិចតួចទៅប៉ុណ្ណោះអានោះគឺជាតួនាទីសាមញ្ញរបស់ខ្ញុំករណាអញ្ចឹងឯងខ្ញុំករណាដែលទីទីមានប្រមាណប៉ុណ្ណេះមិនឃើញដល់ទេរដីការបស់ព្រះមហាពុនទេមជាប្រជាអធិការវត្តរាជបូកលោកនិយាយមកឃ្លាទៅឲ្យខ្ញុំចាប់អារម្មណ៍ថាព្រះសម្មាសម្ពុទ្ធព្រះអង្គជាតួកស័កដើរពីលើចុះក្រោមហើយយើងបច្ចុប្បន្ននេះគឺដើរពីក្រោមឡើងលើណាយើងហើយខ្ញុំណាត់ពីដើមគឺគណៈខេបឥឡូវចុះមកវត្តវិញសូមស្វាគមន៍នៅទេរដីការបស់ប្រជាអធិការរាជបូរព្រោះឲ្យខ្ញុំមិនមានកម្លាំងអញ្ចឹងជាសាមញ្ញអញ្ចឹងនេះគឺជាតួនាទីរបស់ខ្ញុំមកករណាខ្ញុំសូមអរគុណសូមខននេះសូមឲ្យលោកគ្រូជួយប្រាប់ផងមើលថាវត្តសាសនាសាមគ្គីរង្សីរបស់យើងនឹងគឺមានបដើមកំណើតកកើតវត្តនេះឆ្នាំណាព្រះអង្គណាដែលជានេះបើព្រះអង្គអាច
จำว่าพระองค์อาจครอบเยบานของได้เกิดท่าปวดนึกก่อสร้างพิชนำนะให้ปรุยประดามนั้นโดยได้จุกคุณองนาให้ฉลองน้ำหนักการในวอดนี้คือพระเจ้าอธิการบานประมาณองค์ให้สุนาสาธุสาธุสาธุแล้วรองจำไม่นั่งอยู่ไอ้ยังไงมันโตเป็นเรื่องวอดยังวัดอุตสาวคือทัดนูนองประดิจงคุมฮิวตือวัดนี้คือปิดดามไหลจำนองวัดตั้งปีคือจำนองวัดประดิจงพนมปิงยังหาประดิจงซาให้นั่งจำนองวัดกำปองพนมสังกรามพนมสังกรามนั่นคือโอปีบรมโบราณมอยังปิดบางสัตว์ประภูมิตรานี่คือตัววัดปีไอ้ดาวตัววัดปีการสมัยนู้นวัดนู้นเกี่ยวกับดาวเรือแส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 นั่นคือจุ่มวิ่งดาวภูมินั่นภูมิดาวรวมปีภูมินั่นก็ตาการก่อเกิดหลังเกิดชั่งมาปอนปุ่มปีร้อยเจ็ดสิบแปดนั่นยังปีภูมิมาปอนปีร้อยเจ็ดสิบแปดยังอยู่ได้ได้ยังโตจำนองในวัดตั้งปีเฮ้ยการประพฤติการมาปอนปุ่มปีร้อยเจ็ดสิบแปดมาความสุดเราจะสัปดาห์มานี้กำนัดพุ่มกำนัดพุ่มน้ำเปิดโรจน์ที่มันกำนัดพอดได้จริงพุ่มเมียนอยู่ให้ยังตัววัดยังจงน้ำปิ้งหนึ่งวัดนะกำปองชุกให้เจตประพฤติโตเฉียวให้ยังกันให้วัดนี่คือโนกันดาวเวียแสร์ในกันดาวเวียแสร์ไปจังโตวัดคือโตตูตูนะก็เมียนกองโตเลยเอาแปลเอาโอ้โหแต่สายจุ่มวิ่งโอ้ยนั่นไงจุ่มวิ่งโอ้สับท้ายนั่งโดนจุ่มวิ่งโอ้โอ้นั่นคือเงินใบตื้อทางโป้งทางเชิงไงนั่งไหลนั่งโอ้เนี่ยโดยอาศัยเงินตราบโดนจระเดี๋ยวชมว่าตาตราบยังวิ่งมาวัดวิ่งนะได้ยินทั่วดมนาโตวัดนั่งอุติฮ้อโดยเชียร์เยตาอบอสัตไงสั่งกับโตสมาธิอบอสัตคือกับโตเปโตเปรุสเซมองปรามนี่ก็โตไว้มองปรามก็โตตมรามดาววัดนี่คือมองตมวยแม่มองตมวยยังโตสำราญมือนุกนวัดมายกตรึกหลังไงเซลบันสมาสมาเทียนโนบอสัตให้เราคะแนนคางยกคางเซลปรามวิ้งตรึกบันโตนะมันตรึกบันโตให้กำลังการโตวัดนึกบันติดตัวนะนะเพราะยังโตช้าเอ้ยผู้โตโตตุ๊บยังตัววัดมาติดตัวสำหรับก็เมงอัศกรวัดเองนะจึงให้เป็นเมืองการลุ่มปากโดยเช่นนี้ให้กำลังหลักคณะเดียนตัววัดที่เราอยู่นี้ตัวบ้านพุทธบริษัทตัวสร้อยนั่นคือตัวสำหรับบรรดุนตาบรรจุชั้นน้ำบรรออกบกบรรกระทันในวันบวนนั่นคือพุทธบริษัทตัวเจริญมาประสมกับท่านุบรรทมนะไอ้ดอกกรอยมอยังยกัดเป็นน้องหมอกระตาการโนโดยจบการลำบากโผล่ทนอลกรุ๊ปแบบสอบอย่างนั้นคือโจมาดอกชนะมาผ่อนบนร้อยแปดสักชนะมาผ่อนผมบนร้อยบานคณะกรรมการพฤติจารทั้งหลายนั้นก็คือเคยทาเบอร์สมัยหมดดอกสมัยหนึ่งให้เบอร์ยังตกนอนจึงเทียบลำบากดอกยายตาจากพฤติจารกับตัววอดนะมันจึงให้โดยอาศัยสำหรับเคยนอภูมิตราวนั้นคือเมียนสลาเมนนะเมียนสลาเมนสลาเมนเกี่ยวสลาระบบตาทึบเยมองนะระบบตาทึบเยมองประเด็นกับบานสำหรับดมกอลซอบลูกเยมองเกี่ยวกับฝันกับก่อสร้างสลานี้ดมกอลซอบประเด็นระบบกัดชมตาทึบนะมันจึงให้บานตาตาคณะกรรมการประเทศจานนั้นกับโจโตประธานคนจ่าระบบครับคือตัวประธานตำแหน่งได้ตัวเชี่ยวจ่าระบบตัดตึ๊บบานสมสลาเมนุโยมาถ้วยเชี่ยวสลาบอสัตสมสลาเมนโยมาสลาบอสัตสำหรับเยตาสมาธิบุญสลกนองมะแค่บุญสลนะมะแค่บุญสลจึงเป็นหนึ่งมันประซองวัดกุญจงนมปิ้งหนึ่งประซองวัดกุญปงชุกมอตตัวทอดเปิดพฤกษ์ให้หนึ่งเปิดท้ายสมาธิบุญสลกระบายสุนสลปรามธรรมดานะอันนั้นคือจับปุชนามมาปอนบนร้อยแปดสับมอให้เบอร์หนึ่งยืมปีกาก่อสร้างสมัยนู้
มีการลงบากตั้งแต่ครบแบบสอบยางยังได้ยังนู่แม่กรอมยังดึงออกนี่ให้นู่สกัดนู่แค่ตรวจนึงคือมีนาการในมวยยังหาตาการในหาทรัพย์ในการในหาทรัพย์สมัยนู่ก็มีนาเห็นตัวหมดเลยมันยังตาโจมหมอทำตาประสังนู่ทั้งไอ้ตาลึงเพื่อการเงยเงยกับการหมอทุกมันเห็นเดาตามข้างนอกเลยเดาตามข้างนอกใครเคยมีหลุดบาก็เนี่ยยังเรื่องนึงยังสโลหมอโจมการก่อสร้างวัดจำลองยังคือวัดมันจับประเดิมโดยประเดิมกำหนดนั่นคือมีหลักฐานเนียมโป้ให้หลักฐานเนียมเป็นปีนาคัดนั้นยีตบูรณาคือการก่อสร้างวัดนั่นเกิดพลังให้รอบมันจับได้ให้มันจับพลาคือบานโตสมสลาเมนั้นย่อทวีเจอสลาบโบสัตสำราบยีตาทวดบันสุนเทียนไฮเซลเราแค่บวนดองมันจึงให้บานหลักฐานไม่เกี่ยวมันจับเด็กก็ตัวจะเจ้าหนึ่งให้ก็ตัวจะมาจ้าก็ก่อประกอบสลาหนึ่งอ๋อยขณะกรรมการเรียบจำตัวจะสลาบอสต์นะบางจะเรียบจำรวยเคยนุ่งสมัยบางนามือเนี้ยนุ่งได้เป็นเยอะตัววัดกำปองชุกโพสังตรามตัวชุกพระอนุกรสรกไปจังเกี่ยวไปเจ้าวัดเจ้าวัดกำปองชุกไงเกี่ยวพระอนุกรสรกสมการอนุญาตดำใบอปรองอนุญาตนุ่งบานทัวสลารวยไข่หนึ่งมันประสังกันออกมาแค่บุญสั่นได้ไหมเออผมไปเกิดผมไปรวยได้ถึงบ่อบ่อตัวพอดให้หนึ่งประเทียนสั่นผมได้มาทอดศาสนาตามโอให้ตามแบบหนึ่งพุทธศาสนาจึงคืออริยะกาลพิชนามปีก่อนไอ้ชนามมาปอมบุญร้อยแปดสับประหดมาดาวชนามมาปอมผมบุญร้อยเก้าสปีไอ้ชนามมาดาวเก้าสปีชนามปอมบนรอยกาสปีนั่นคือคณะกรรมการจับดำเรียบจอมเรียบจอมวอดตีเคลียร์ตรงแบบสอบอย่างโตหลุดโดนหลุดดาวอีนึงตัวตามเจ้าแห่ดำไปหลังกรมร้องอ้อยเมียนตรงตีท้องให้หนึ่งตัวตัวส้มจับรอดอำนาจตกมูลธาตุดำไปยังก่อสร้างวัดอารามนะยังกระนองกาสปีกระนองกาสปีนั่นคือมันตามเมียนประซองเลยเมียนหลุดตามวยอังตาเมื่อรูปกัดเชียยุกีดัดมวยนะตาโยกีกัดเคยจงก็กัดเลียดำแหน่งปีโยกีกัดโจมกบัวนะโจมกบัวแต่ตกบัวนั้นวัดตาเมียนไซมาแต่กัดตกบัวนวัดเป็นจงพนมเพ็งวัดบัววันจงพนมเพ็งรวยหมอกกันมาซ่ามาของหนูสลาบอสัตว์นี่กระนองกมวยไทยกมวยเด็ดไรกัดตกโยมจงพนมเพ็งมาดองนะเจ๋งไหมตานึ่งกระนองชนามปอนบุญรอยกาสปีกระบวบามิชนามโจมาดาปอนบุญรอยกาสบัยคือเมียนหลอกตาเนียมงิมเนี่ยหลอกตาเอาไปโต๊ะติดประเนียมงิมประอังการนกเกียประเทียนการประเทียนการยาไหลสมาคมประสังสามพิษในหายเจ็ดแคตรวิงชาวสลากคนนี้นี่นึ่งเกียประเทียนการยาไหลกระบังดักน้อมประสังพิสลากคนจอมหมอเรียบจอมกันเลยนี้ดำไปส่งจะบาปวัดให้นึงทั่วบันมีจอคันใส่มาจำนวนผมบวนอ่องได้กระนองกาผมบวนอ่องนี่คือมันน้ำมันจามต้องอ่อนเลยกระนองนี่คือมันจามบันเบยอ่องไหมโดยที่ตัวลงทิ้งตัวครูลงทิ้งกับไงนี้ให้นึงตัวครูรัชนาครูรัชนาโนวัดบังไรจ้ะกับไงรกรโนวานิวซีแลนด์ให้นึงตัวครูลูกครูบุญเทือนไอ้กับบ้านเดียจากสิทธาบอดให้ไอ้นั่งครูที่จะเรียบเดชขึ้นมามันสังมันสะขอชั่วแต่ครูล้องหลอกดมดังข้าผมบวชเอาจอมมาช่วยเรียบจอมเรียบจอมวันใส่ทุกแบบสอบอย่างพอบรรจบขั้นใส่หมาก็คือโน้ตง่ายหลังสักขนามรกางตอนบวชรอยกาสบใบนะก็ไม่รู้ตอนบวชก็ใส่นั่นรอขั้นนะไอ้โน้ตขนามใบมาแต่ก็รอดอันไหนเกี่ยวกับบาปอยากเอาอย่างก่อสร้างสมัยนู้นคือเมียนหลุกเมียเซิงซงซึงกับเจียประเทียนข้างกันนะจันเจียดกันนำบานจำตัวเนี่ยตีกันท้องกับเจียนักจอหัตตะเลขาเอาหวัดชนามนู้นคือกับจอหัตตะเลขาเอาสกุลจองก่อสร้างบานปีวัดคือวัดสตึงเมียนเจ๊ใส่อดน้ำโอแหวนทำไมวัดพึ่งเมียนเจ๋ยไรเซไรอุดดำโอเวนทำไมนั่งซอเซรอยไรกุมพิสไรเทียบ
สถิตเนราภูมินาสรกนาได้กูวัดวัดสตึงเมียนเจสไรโอตั้มโอไวน์ทำไมนั้นคือเราคมหรือไงเจคมเกิดทำไมเขาคมตังตังหวาตังหวาเราสรกนาเราจะไปเราสกัญยองอันนั้นตั้งบนใบกาสกกาสกเบย์นั้นคือกระนองมอยมาชนามนั้นก่อสร้างอันพีวัดคือวัดตึงมีนน้ำโอเวงทำไมให้กรอยน้องหมอวัดซาสนะสามกีรังไซโอตราวน่ะอันพีวัดเลยมีเซิงตรงเซิงกับจีนักสมรัยอันยัดหนึ่งจอพัดไปน่ะอ้อยก่อสร้างวัดน้ำความบุญโดยกาสกเบย์จึงเบย์ยังคิดหมอวัดโอตราวผมมีอายุกาลประมาณ70ឆ្នាំปีกาจอจับประเทศยมอกแต่ดาบานประโทษเจ๋งหมอเฮยนั้นคือเต็ม20 28นั้นน่ะรูปอับถานนั้นน่ะน่ะภายนานุ่ง29 34ឆ្នាំអញ្ចឹងបើយើងនិយាយតាមមនុស្សយើងគេថាចោះចាប់ប្រទេសចោះចាប់ប្រទេសមកពីស្លាវបោសិតពីឆ្នាំ1980មកដល់93បានសម្រេចអញ្ចឹងគេប្រប្រទេសគឺប្រមាណឆ្នាំដូចជា40ឆ្នាំអើ20ទៅ20ឆ្នាំ20ឆ្នាំប្រប្រទេស20ឆ្នាំតម្រាំបានប្រសពចេញមកជាវត្តអូអញ្ចឹងយើងថាលេខថៃបន្តិចមិននឹងវត្តសាសនាសំពីរាំងសៃអូតាវហើយនិយាយអំពីដំណាក់កាលនៃប្រសងដែលចូលកងណូមិនដំបងបងអស់ដែលមិនតាន់បានច្បាប់ហ្នឹងមិនតាន់បានច្បាប់ហ្នឹងគឺគណៈកម្មការនួយនេះហ្នឹងមានលោកតាចូលទៅបួមរដ្ឋក្នុងដំបីមួយអង្គមនុស្សហ្នឹងហើយរួចទៅមិនសាមណេរ8អង្គនៅវត្តពេញវត្តកំពង់ជូកព្រោះសង្រ្គាមមកកងចាំភាសាហ្នឹងក្រានសាមណេរថាមកកងដើម្បីឲ្យមានលោកធ្វើបានហ្នឹងណានៅតាបណ្ដោះទិញទិញតិចដើម្បីជួលក្នុងការរៀបចំសំច្បាប់សំអីហ្នឹងអានឹងគឺឆ្នាំ1993នៅ93ដូចហ្នឹងអភ័យទៅ92ណា92មានប្រសងឯង8អង្គលោកតា4អង្គទៀតបាន9អង្គដល់ក្រោយពីនោះមកតែ4ទិញទិញតិចមករហូតបានដល់ពេលនេះមកមិនចឹងគឺថាមានសាមណេរ8អង្គហើយដល់ចូលមកដល់ឆ្នាំ1990 93ព្រេងច្បាប់ហ្នឹងគឺគណៈកម្មការហ្នឹងបានទៅមិនប្រវិបស្សនាចារគឹមសេរីនៅវត្តកញ្ចងភ្នំពេញចូលមកបង្រៀនសមាធិគាត់ថានៅតំបន់ជ្រោលំនៅឆ្ងាយហ្នឹងមិនដំបងគឺបណ្ដោះយាយៗសិនប្រយយាយៗគាត់ជាទនីគាទនីគានៃពុទ្ធសាសនាយើងចង់ពោសនាបរណាទៅវត្តតាប្របាក់ណាស់ចាំសួរយាយសិនបើពរអាណាយាយៗមិនចាំបាច់សួរតាទេអញ្ចឹងតែបណ្ដោះភ្នែកខាងយាយៗគឺឲ្យចូលសមាធិកាលណាបើយើងហៅថាអូសទាញយាយៗចូលសមាធិបានហើយអូសកូនចៅបានទាំងអស់ដើម្បីងាយស្រួលតាក់ទាញក្មេងទៅទូចទៅឲ្យចូលរៀនប្រយោគបានកបាំងសិនហើយណាអញ្ចឹងមិនមកគុំសម័យដឹកគុណអង្គនេះលោកក៏មានចំណាមាយុគងណៅឬមួយយ៉ាងណាដែរហើយនៅឆ្នាំណាដែរលោកបើកនោះរូបកំសរៃហ្នឹងគឺលោកមឆ្នាំ1993ហ្នឹងគឺលោកធ្វើជាវិបស្សនាហើយឡើងសង្គ្រេតឡើងសង្គ្រេតទៅក្នុង93នោះដែលឡើងសង្គ្រេតចឹងឡើងមិនដូចវិបស្សនាចារដែរមកវិញវិបស្សនាចារហើយມັນធ្វើសង្គ្រេតតែម្ដងដល់ប្រលោកតាលោកសឹកយសកសកសកដល់លោកនៅលោកធំមកវិញលោកធ្វើជាសង្គ្រេតដល់លោកធ្វើជាសង្គ្រេតហ្នឹងគឺលោកមានពីលោកគឺបង្រៀនបានថាខាងនេះប្រលោកបានមកតែមកខាងហ្នឹងបង្រៀនសមាធិធ្វើជាសង្គ្រេតផងរហូតមកដល់ឆ្នាំ2000ដល់ឆ្នាំ2000ក៏លាចាកសិក្ខាបាទហើយក៏នឹងជំរុញបើកសមាធិក៏បើកផ្នែកខាងពុទ្ធិកាសិក្សាបាលីហ្នឹងគឺជាហោហែយោហោហេដែរដោយមិនប្រឧទ្ទេសិកាគំសម័យនៅវត្តកញ្ចងភ្នំពេញដដែលនឹងមិនធ្វើជាប្រឧទ្ទេសិកាបង្រៀននៅថ្នាក់ពុទ្ធិកាសិក្សាហ្នឹងណាបាន3ឆ្នាំហើយដល់រហូតមកដល់ឆ្នាំ1499
ฉน้ำกาวสัมปบุญนั่นคืออาเมียนอาจารย์รอยจ่าเกวิลตุสกเกวิลตุวัดพิสักยังไงบ้านโตวรตเนียพยมประกาศนัดจีพระอุติสิกาวัดกำปองชุกยังไงจีโกนสกโนวัดโนภูโมตร้าวโนภูโมตร้าวแต่ตกบัวโนวัดกำปองชุกบัววัดกำปองชุกดาวบัววัดกำปองชุกนั่นคือบัวปีกน้ำมาผ่านประมวลร้อยแปดสับแปดสับประมวลนะยังไงโนแปดสับประมวลนะบัวแปดสับประมวลนวัดกำปองชุกออกดอกน้ำออกดอกน้ำเราเจอฉน้ำผ่อนบัวร้อยเก้าสับประมวลบานคณะกรรมการไปเจ้าติการตุ่มเหมือนน้ำหมอช่วยเกียร์เราตื่นสักอย่างไปฉน้ำผ่อนบัวร้อยเก้าสับเก้าสับประมวลดาวเยี่ยมพี่ไปเจ้าติการวัดอุตราวิ้งลูกบานอกาแม่บานอกาเหมือนยังน้ำหมอเกียร์เราตื่นสักอย่างลูกเดินทางยังทั่วบ้านลูกก็ส้มเรียดำแดงจากสิกขาบอสหนึ่งฉน้ำปีผ่อนนะในฉน้ำปีผ่อนตัวดำไหนนุ๊กก็รับโดยสายประวัติโจมกึ่งนะฮะเกี่ยวไปจ่าติการปีชนามปีพรระหดต่อเทียนิกนะฮะนี่คือประวัติวัดในนึงประวัติขึ้นมาหนานุ๊กเวทัดโตบานเกี่ยววัดเกี่ยวโฮแฮยังจับดำเบิกสลาพุทธิการนุ๊กปีชนามมาปอนบุญร้อยเก่าสับคุ้มพื้นวัดเมียนจับบัตรองก่อสร้างปีชนามปอนบุญร้อยเก่าสับเบยโจมกึ่งนาคสับคุ้มพื้นจับดำเบิกสลาพุทธิการศึกษาระหดนะยังการนำนู้นการบ่มเปิลเบิกสลาระหดนะบ่การบ่มเปิลการบ่มใบโยการบ่มบุญคว้าจ่าคว้าเปล่าเตือนสกัดให้หนึ่งกระเมียนสักชอบเอามาขึ้นนำในชั้นนำปีป้อนตัวหนึ่งตีขึ้นยมนายเจ้าติกาป้องเกี่ยวเตือนสกัดป้องอยู่ไปชั้นนำปีป้อนระหดมองมาดาลเตือนนี่นั่งบานเบิกสลาเกี่ยวฉลองกัดเกี่ยวไปจ่าติกาหนึ่งเกี่ยวมาเผยก็น่าลองกัดเชื่อมจังเชื่อมมาเพย์ก็น่ามาเพย์มวยชนามชนามเนี้ยมาเพย์มวยชนามก็โซมเกตบอลนะตัวนาทีอย่างสำคัญนกนงนาทีวรดามบ้านมาเพย์มวยชนามมันธรรมดาทีไอ้กบุงเคยสกัดมาเพียบรบวาลูกรู้เราจะปรองปรายหนึ่งขนาดขนาดคนควายขนมเกตกลางเนี่ยสังคมก็ตุกโดยจีวรดามไอ้ขนมสมนวนนี้ก็ขยงวันนั้นดังได้ทำเป็ดแต่ละครูบาลตะตัวนาทีเชียประเจ้าอธิการเฮ้ยตื่นเดาจำปองจึงเก็บบุพเพนกนงทีวอดโอตราวนี่พระองค์กันเล็กเมื่อเคยเอาไว้มุ่งดมบงได้พระองค์ถือตัวเมียนเทระเดกาตนั่นตื่นเดาดมบงนะยังเราถือตื่นดาวระบาดขึ้นยมนะได้หลังเชียร์ไปเจ้าติกาเมื่อนั้นมันหลังเชียร์ไปเจ้าติกาได้เชียร์พระโอเทสิจาในเชียร์พระเตโอสิจานั้นคือวัตถุบำนาหนานั้นจมในท่อมมันดมบงคือบนต่อขณะทางวัปทองอ๋อนะวัปทองบอกยมนะสำหรับมือเคยท่าเบื่อยังบันดอมปีท่อนเทียนมนุษย์วิ่งยูเฮ้ยวิ่งจุบลงบาดกันเป็นยังได้พอจะมนุษย์จะที่ป่าก้าวมนุษย์จะที่โจนะหนักเดียวมันฝ่าป่าศึกษาเรียนโซนมนุษย์จะที่โจเป็นยังได้ยังมันหาบบันทอกในคางบบปะทอทำเนียนตุ่มหลอบไปในปลายจำในมวยนึงมันจับไปเคลียร์เนี่ยเอาไว้เลยก็ท่าบาดถ้ายังเลือกหมดดาวกัดเข่งกัดมือโดยท่านนากัดมือเข่งโดยเท่มันยาวกัดบานเป็นยังได้มนุษย์ได้มือเข่งโดยท่านนั้นกัดกระเมียนออกการเรียนเนี่ยเกิดโนซาติโกนเราบรรดาวัวปะทอนลูกครูเมียนเอาไว้คลาจีพอตางขนมเป็นลูกครูไอเลือกเตะหอโดยเจียกาจำลักกาทูสไอสไอนกนงวัดลูกครูไอเลือกเจียวเตะหอบานที่นักนงวัวปะทอนน้ำบรรดาข้างวัวปะทอนจำเลยจีมวยรอภูมิสกุลมันหนามันทับเมียนวัดเฮ้ยด้วยประดามหลังหมดทำข่าวสกเบนุ้งคือเงี้ยพี่มนุษย์ตัวนี้ท่าสามซับแซ่ซับโกนมวยโกนปีนึงเป็นนุ๊กประสันใบจูบใบจูบโลกในมันหมอเป็นน้ำพุงแต่ตามพนันหลังออกเนี้ยนะเป็นตามมุกเนี้ยนะเอาปานจูบโลกหมอนั่งให้เดินท่าพลึงจงสักไอ้น่า
ป็นเรื่องของสักพวกมันจะได้จบนะนะยังไงคลายโลกคลายโลกยังไงต้องจำเลยนึงหมูเด็กที่มันน่ากลัวไอ้โนวัปทาเอาเหมือนทำไมเราเป็นยาลำปีวัปทาทำเนียมทำลายเพราะจำเลยมวยนั้นมันจับไปเคลียร์เลยเราถ้าเป็นยาโอโจจัดในโอโจจัดบานไอ้เป็นนู้นก็ทำปวดบ่อยสัตว์นึกกับคลายเป็นแต่ประซังยูนายจามตาเป็นยมโนวัดกำปองทุกปวดทามาด่าก็ไม่ปัดเงินหลังของผมในของผมบานต้นไปใหญ่ให้เวลครบมาคุ้มเลยมั้งให้ได้จับประดมเหมือนกับเบิกสลาตอนนี้ก็เยอะเสียซาเป็นเยอะนั่นคือการเบิกไปชั่งน้ำฝันบนโดยการสับมุ้ยขนาดเยอะเสียซาเป็นยังไงคนดอกเยอะแต่เก็บบานทั่วรวยเคยแต่สิจมรู้มันตอนเมียนยังมันน้ำมาจับการเงี้ยเฮ้ยจับนะมันยังได้กำมือที่บันเป็นเยอะที่บันครบแบบแบบอย่างเราโคตรโจลหมกนอยวอดอารามได้ยิ้มหน้าบานเทิบกางเงียปีได้ประซองได้ทำมาสบายมาสบายขึ้นมาหนานั้นเกิดตัวตะกอนขึ้นหน้าบานเทิบเหมือนเกยให้เกยนี้ดักวอดเกยก็อย่างนี้มันตามประซองได้สบายกันนี้ลุงใหญ่ที่มวยบันดาลมือที่บันที่ปีคือบันดาลในการมือตุ้ยนำทำไมเพราะการมือที่ปีนั้นคือยืนเงินต่างแค่ตามเราวิสาบูเชียเมียบูเชียการนุ่งมันตอนไปมีโยมเลยนะมันตอนไปเป็นจริงเต้ยงับบานบันที่บันโจชนามบันโจชนามชนามปีพรชนามปีพรจับประเดิมสดรูปรวมนุ่งเชียสิมองทั้งนั้นเลือกใบอังบันรวยโยดักแต่แต่สไลน์นุ่งนะโอจุมวิงภูมิสกไอยังเชิดโอกาสเป็นยันละเป็นยันตามก็ตอนไหนโจเกี่ยวกับตัวเพศจามดมดมยังยืนสมแดงทอบานดอกทียังออกกับยาลยังให้กามทีนุก็ไปเจตริจิมรานลางริจิมรานนุ่มมีชั้นน้ำน้ำดูชั้นเจตริจิมรานได้นะมันเป็นในแข่งตัวไอ้คนน้าปานเป็นยาลำปีพอไปไหนโจชั้นน้ำโดยเกียรติไทยโจชั้นน้ำทำไมไทยวันบอสนุ่มไทยหลังจากออกกับยาลำปีไทยทั้งปีไงโจชั้นน้ำนั่นคือยังโจชั้นน้ำโจแบบน่ะบอดมันคือบันไงหลังสักมันเลยทำไมที่หนึ่งถึงยอมปราบให้จำเนกเดลจังเย่ปีบันโจชนะมุ่งเมียนจำเนกปราบท่าประโยชน์กระบอกบันโจชนะมุ่งเมียนปราบโจนติกันประโยชน์กระบอกบันโจชนะมุ่งเมียนปราบทีมวยคือยังพวกบันโจชนะมดำไปจารณาโนอายุชีวิตหนึ่งสังขารบางยังย้มจำไม่ทันจะเคยนะดาวที่ปีคือยังพวกบันโจชนะดำไปซอลบางยังแต่บันหมายยังยังดึงใครยังจ่ายให้เราจับได้ยังพวกบันนะบางมันพวกบันได้หมดเป็นโจรหมอนนวดไทยหนายังมันดึงอันนั้นคือปีดาวที่ไปคือยังพวกบันดำไปอุทึกก็ซอลจูนแต่ดาวก็ประกาศรายการลบางยังดาวที่บุ้นคือยังพวกบันดำไปรุมลึกแต่ดาวเสรีไปประกาศสไลด์ใบประกาศขึ้นมาบนบาร์โมเดลกราฟไทยโยงตัวตามการมาบอดดอกและกายกรรมใบใจกรรมบนมือใบตัวตามสไลด์ใบประกาศนู่นดาวประโยชน์ชีพรามเทวบรรจุชนะดำใบตอบสนองซองคุ้นจมพอปปะบุรักแม่เยิ้งตูตังที่พบลูกแม่แบบแม่เยิ้งยังจะเยิ้งตอบสนองซองคุ้นจมพอปปะบุรักระบายเยิ้งคือตอบสนองเราอยู่ที่ไหนเนี่ยจำเนกเหมือนนั่นคือจำเนกสำคัญแต่น้องสิกเตอร์นู้นลูกอันเป็นเยอะบ่ยังต้องทั่วบันดาถ้าขนาดนุปเทียนอุทึกก็ซ้อนจูนตลอดโดนตาเหตุการณ์บ่ยังโดยอาศัยหนึ่งมันประซองหมดตัวประเทศจังหันให้ประซองหนึ่งดาบางสกอลคนเจ้าอุทึกก็ซ้อนจูนแต่เราปะปะระบ่ยังยังโดยใช่เลยตอบสนองสังคุณจึงปะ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 ระโดยดาวเป็นเยอะโกนทำไมต้องอ้อไอ้แจ๊สไลน์ตำเนียมตำลับปกไปในวัดพระท่าอัศสารบ่ยังกันเลยรบกวนนะเด็กบ้านยังเราเคาะกับกายแรงระบาดน้ำเด็กของนู้คือยังทำเทือกซาอ่อยริจมรันลางเยียดระบาดน้ำเด็กมันตอนเมียนคือยังเราบังเกิดหลังทำไมนี่แกหาตัดตอบน้องซองคุ้นจุ่มปะบอระแต่กับสลับโอยกับสำหรับเพ่งกูทำไมยังควรรักษาบุตรในระบาดก็ได้บังเกิดหมอนกับสบายดีเกลียดมันจะโมทนาเพื่อระบาดก็ปัดในจิตได้นั่นมันจะเกิดต้องบรรยายน้ำแบบมันจับอารมณ์คือบังเกิดต้องในหนึ่งอันนั้นบันออกบกเกี่ยวโฮแฮมเกี่ยวสามัญสามัญเนี่ยบันออกบกยังอะไรการบันดอยในทางวัปปะทอเฮ้ยอ๋อมเก
เกยให้จับน้ำเป็นโจลจะเอาโจลเป็นโจลจัตตาสะก็เมนติตุ้ยเอาโจลมาเรียนมองปียังโอเทียงวัปปะท้อหนักจับมาให้ยิ่งตรอกเมนเกี่ยวกับความจับนะเราสลาเรียนพฤติการนั่นคือได้ตามกรอยเลยตรงเวียเคยอยู่แบงระบาดนาได้ชักชักเป็นตัวเสื่อมเปลี่ยนเปลี่ยนเมื่อไหร่จะมาเปลี่ยนมวยท่าสกปรกเทกร้อยยกดำเจ๊ช่วยเกียร์สอดถักซึ่งในตำรามยังดำดำบานเกียร์ได้ยังบานดำเกียร์ได้ยังดักซ้อนนั่งแจ๊ดักซ้อนเกียร์ได้ดักซ้อนเกียร์ได้แจ๊ดยังยกดำเชิญมาได้ชอบชอบต้องยอมมาถึงจำนวนเรียนแต่ต้นตอมเนี่ยเรียนได้จริงอยู่มอสลับแบบนี้เรียนบานติดอะไรที่มวยอะไรที่ปีอะไรที่ใบอะไรที่บุญอะไรที่ใบจับรองก็จะหลายใบชนะบานเด้อุบวยชนะจับมอสตัวโหดไปจำแนกเรียกระใสกำนุ่งบานโอกาสศึกษาสาวเฉลียวเด้อบริเวณยมเทวบานนั่นคือสาวเฉลียวออกคนประกอบอินเทอร์เน็ตได้เลยยมมาเรียนแบบนี้ที่ตามประกอบอินเทอร์เน็ตเห็ดไม่จะท่ายจุ๊บสกิลบนขนาดไหนอ่านยังเหมือนเราผ่านอินเทอร์เน็ตสิบนขนาดของน้องนี่คือประวัติว่าคุณบุญจัดบุญพัฒน์นั่นคือจำนวนตำลับไปในจังหวัดโคนขมันนั่นเยอะมันจึงได้เอาไว้ครบอย่างนี้นะบานเรียบจอมอมพีบันซอฟให้เมืองอาเปียพิเตียเรียบอาเปียพิเตียบันซอฟมันมอมพีขมันเยอะขมันก็เมืองการน้องจูจัดหาพาเอโรปนะก็เลือกลำบากใช่ไหมโจจัดได้ก็โจจัดตามบูงก็โจจัดตามสีน่ะเสรอีน่ะหมอนปรังหมอนกลุกนั่นตอบแนะปานใช่ไหมมวยนี่กระไรนี่เนื้อคุณนะปานจรณาจรณากรุ๊ปแบบสอบยางทั่วปัดดาออกสอบเพียบเพียบทั่วโครงเพียวเกี่ยกับนุ่งเกี่ยหลักหนักตู้ใบพลาจับบังคมเกี่ยทั่วเนี่ยจับบังคมเกี่ยทั่วเหมือนไอ้บางทีปีจับไอ้ตัวนี้มันหล่อน้องก็เจอเนี่ยมันแต่เราสอบไงนั้นมันจำไปบังคอมเทียบเบอร์กระเมงกระเมงปรอสไลก็เรียบกาเกมันบานเพื่อจะสลายไปบางทีกระโจนจับให้ยังไงใหญ่เลยใหญ่ยังกำหนดตัวบอกนะบานมือฝากพวกมาเงี้ยไงว่าปะทะโอตรายสอบโอตราวสอบใส่ปีมันเจอเนี่ยแต่ยังมันเหมือนว่าปะทะโอตราวที่ยังขอกระจายเลือดหลังแม่บานเจอเนี่ยนะส่งเข็มไปในขณะออกเป็นក្នុងនាទីបន្តបផ្សាយនឹងខ្ញុំគណៈមិនភ្លេចទេពីឆ្នាំ2008ខ្ញុំគណៈបានជួបលោកគ្រូនៅបនបញ្ចោខណ្ឌសីមានៅវត្តក្រពុំឈូកនោះក្រពុំឈូកកាវត្តកណោកអញ្ចឹងណាក្នុងពេលគេណាប្រគេនថាស៊ីឌីជាពេលសាទផលហ្នឹងប្រគេនឲ្យលោកគ្រូមួយចំនួនលោកគ្រូចាំហ្នឹងលោកគ្រូចាំខណ្ឌណាចាំចាំចាំណាក្នុងឆ្នាំ2008ដែលមកជួបជុំគ្នានៅវត្តកណោកវត្តកណោកវត្តគុំសុខឈូកពេលខ្ញុំណាចូលទៅរួមពិធីបុណ្យបន្តសីមាមាននោមទៅថនមាសការប្រែដែលរៀបចំឡើងដោយខ្ញុំណានឹងដើម្បីដើរចែកនេះចែកអីញាតញោមបានសិក្សាបឋមក្នុងកាលសម័យនោះអីក្នុងចំណុចដដែលនេះបច្ចុប្បន្នគឺលោកគ្រូអាចឲ្យខ្ញុំកណាដឹងក៏ទុកដូចជាញាតញោមប្រជាពលរដ្ឋបរិស័ទប្រសង់ដែលកំពុងទស្សនានៅកញ្ចក់ទូរទស្សន៍របស់យើងថាប្រសង់នេះបច្ចុប្បន្នគឺនៅក្នុងវត្តរបស់លោកគ្រូមានចំនួនប្រមាណអង្គហើយពលរដ្ឋបរិស័ទក្នុងទីនោះមានចំនួនប្រមាណដែរបើលោកគ្រូស្មាននេះបច្ចុប្បន្នហើយប្រកបកិច្ចការអ្វីជាចម្បងដើម្បីទំនុកបម្រុងដល់ពុទ្ធសាសនាជាពិសេសគឺវត្តអូត្រាវនេះសូមលោកគ្រូមានធរេរដឹកការទៅកាន់ញាតិញោមឲ្យបានជាផងសូមគ្រប់រដ្ឋនិមន្តសាធុមិញមិញចូលមកខាងដើមចូលលឹកសាច់គ្រឿងទាំងឡងផ្លេចនមស្ការផ្លេចគោរពធានយោយើងបានវត្តជុំគុណប្រធានពុទ្ធិកាសមាគមប្រសង់ខ្មែរសហរដ្ឋអាមេរិកជានឹងប្រធានទាំង3ព្រះអង្គគ្រប់ឲ្យប្រធានសាខាគ្រប់តំបន់ទាំងអស់នៅសហរដ្ឋអាមេរិកនឹងប្រទេសរាជាពិសេសគឺប្រគូអ្នកសម្រាប់សម្រួលសូមនមស្ការហើយគ្រប់ណាយើងគឺវត្តអូតាវដែលមានឈ្មោះថាវត្តសាសនាសាមគ្គីរង្សីភូមិអូតាវ
ได้มีบริษัทนั้นคือประมาณ700ครัวซาได้บ่ตามจีรอดนั้น400ได้นะ400แต่มีที่เพิ่นประกาศของปี400รอดจนกันมาครัวซาจึงมีแต่ดอก2บัญชีเนาะหมายเอาพ้องจีโกนพ้องโนโจគ្នាนําจึงยังรอดโจទៅ1นะ700ហើយภูมิบทต่างนั้นคือมี2ภูมิคือโอตราวข้างตะบงនៅអូតាជើងអូតាវត្បូងគឺនៅភូមិថាថ្ងៃនៅភូមិអូតាវជើងគឺនៅខុំហ៊ីតទៅបាទឯងមានជិត400គ្រួសារនិយាយអំពីថាតាជីវភាពរបស់ពុទ្ធបរិស័ទមុខរបរប្រចាំថ្ងៃចម្បងគឺផ្នែកខាងកសិកម្មគឺការធ្វើស្រែថាជីវិតណាក់ស្រែទាំងដល់បាទជីវិតណាក់ស្រែហើយទៅតទៅនោះសល់នឹងគឺសម័យនោះគេធ្វើរោងចក្ររោងនេះនឹងជាកបោយ៉ាងនេះហើយជាហោហែប៉ុណ្ណឹងហើយដល់មានពីជីវភាពគ្រួសាររបស់ពុទ្ធបរិស័ទមិនបានទូធាទេណាមិនបានទូធាហើយដឹងស្រាប់ហើយបច្ចុប្បន្ននេះការងារវាច្រើនយើងរកចំណូលចូលក៏បានច្រើនប៉ុន្តែវាដាច់មិនត្រង់ថាវត្ថុសម្ភារៈយើងដាច់មិនត្រង់ដល់ពេលយើងមនុស្សសម័យបច្ចុប្បន្ននេះគឺនិយមអំពីវត្ថុសម្ភារៈខ្លាំងពេកវាទៅជាវ៉ាន់កោណាជួនកាលយើងមើលដំបូងប្រថាគុំមកមានសោះតែចូលទៅដល់វ៉ាន់កោចប់ឡើយនឹងក៏មានដែរណាអានេះគឺជារឿងពិតការឧបត្ថម្ភដល់ប្រសងក៏គេមិនផ្លាច់យកចិត្តទុកដាក់ចំណុចទី1គឺឧបត្ថម្ភសិក្សាប្រសងសិក្សារៀនសូត្រចំណុចទី2គឺជួយឧបត្ថម្ភខាងថាវិការការកសាងវត្តអារាមនៅខាងកសាងវត្តអារាមនិយាយងមានចំណុចទីនោះដែលពុទ្ធបរិស័ទមិនអាចនឹងចូលបានទោះបីជាខ្វះខាតប៉ុណ្ណាក៏ដោយពុទ្ធបរិស័ទខ្មែរយើងនៅឯណាដូចណាគេថាខំគេថាបេះពីមាត់ប៉ាន់កូនកូនចៅហ្នឹងយកមកដើម្បីចែកចម្លែកមកចំណែកទុកសម្រាប់ឧបត្ថម្ភដល់ពុទ្ធសាសនានេះគឺផ្នែកខាងចំណាប់អារម្មណ៍របស់ពុទ្ធបរិស័ទរាល់សម្រាប់ផ្នែកខាងប្រសងវិញគឺវត្តខ្ញុំណាហ្នឹងចាប់តាំងពីការកសាងឡើងរហូតឆ្នាំ93មកដែលមានរោគហ្នឹងគឺមានប្រសងឡើងទៅដល់ជាង40អង្គបានម្ដងហើយដល់ក្រោយហ្នឹងគឺមកចុះមកត្រឹម35ហ្នឹងប្រចាំឆ្នាំ35ចុះឡើងប៉ុន្តែវិលចុះមកដល់បច្ចុប្បន្ននេះក្នុងរយៈពេល3ឆ្នាំនេះប្រសងនៅត្រឹមតែ25បាទប្រសងនៅបានត្រឹមនឹង25ដល់25ទៀតចុះមកដល់ឆ្នាំនេះឆ្នាំ2021ប្រសង់វត្តខ្ញុំណានៅបានត្រឹមតែ28អង្គ28អង្គហ្នឹងគឺប្រសង់28អង្គនៅក្នុងវត្តហើយបច្ចុប្បន្នគឺនៅប្រទេសថៃ2ប្រអង្គម្ងរៀនខាងបរិញ្ញានៅរៀនខាងបាឡេហ្នឹងចាប់បានពីយុគបានពីយុគ4ពីយុគ5ឯហ្នឹងហើយរៀនមករៀនខាងបរិញ្ញាបត្រវិញដល់មួយអង្គទៀតរៀនខាងអនុបណ្ឌិតអានឹងគឺពីអង្គនៅថៃហើយមួយអង្គនៅសហរដ្ឋអាមេរិកគឺនៅរដ្ឋភីឡានៅវត្តភីឡាវត្តសុរិយរង្សីនឹងគឺមានប៉ុណ្្នឹងតែបច្ចុប្បន្នគឺរនុក្នុងវត្តនឹងបានតែ18អង្គនេះក្នុងការសិក្សារៀនណាគឺក្នុងនេះបច្ចុប្បន្នគឺលោកគ្រូក្នុងនេតិជាប្រជាធិការលោកគ្រូមានគម្រោងការអីដើម្បីក្នុងការបណ្ដុះបណ្ដាលកុលបុត្រកុលធីតាខ្មែរយើងជានេះបច្ចុប្បន្ននិងអនាគតនឹងលោកគ្រូមានពិធីសាសនាដើម្បីឲ្យញាតិញោមក៏អាចលះបង់កូនកុតមួយដើម្បីឲ្យចូលសាងប្រភ្នោះដើម្បីបន្តវេនជាខេមរៈបុត្រហើយនឹងរក្សានៅឧបធរអសរសាស្ត្រទទួលដូចជាការបរិបត្តិក្នុងពុទ្ធសាសនាខ្មែរយើងគឺលោកគ្រូមានគម្រោងការអីឬមួយមានចំណុចអីសំខាន់អីសម្រាប់ទិសដៅនាបច្ចុប្បន្ននិងអនាគតទៅលោកគ្រូសូមលោកគ្រូជួយប្រាប់ញាតិញោមហើយក្នុងការឧបត្ថម្ភអីជាដើមលោកគ្រូអាចនឹងប្រាប់ដល់ញាតិញោមមានធារកាកាន់ញាតិញោមក៏បានជ្រាបនៅគម្រោងការបច្ចុប្បន្នក៏ទុកដូចជាគម្រោងខាសទិសដៅក្នុងអនាគតណាគឺមានស្ដីខ្លះដើម្បីបន្តបន្តនៅខេមរៈមុនរបស់យើងក្នុងវត្តណា
យើងទីប្រងការដើម្បីបញ្ញត្តិតបាយស័តឲ្យកិត្តិយសអំពីតម្លៃនៃពុទ្ធសាសនាកន្លែងជួបបញ្ហាលំបាកហើយជួបបញ្ហាលំបាកត្រង់ថាការលំបាកហ្នឹងគឺភាពច្រើនបច្ចោតិកាធម៌មានបច្ចោតិកាខ្ញុំណាជាដើមគឺមិនអាចធ្វើបានអញ្ចឹងត្រង់ថាលំបាកហ្នឹងគឺមូលហេតុអីដែលធ្វើលំបាកអញ្ចឹងគឺយើងយល់ទៅតួនាទីរបស់តិកា6យ៉ាង7យ៉ាង6យ៉ាងនោះត្រង់ចំណិចដែលប្រតិការត្រូវនិមន្តចោះតោតាស់តោតាស់ពុទ្ធបរិស័ទយ៉ាងហោចក៏បានរាល់គ្រួសារអញ្ចឹងក៏ខែម្ដងអញ្ចឹងណាណាបានម្ដងរៀងគូសាប៉ុន្តែចំណិចនៃចៅអធិការភាពច្រើនគឺយើងមិនបាននិមន្តទៅរាល់គ្រួសារហើយខ្ញុំណាបានសង្កេតដែរពេលខ្លះប្រហែលឆ្នាំមុនខ្ញុំណាបាននិមន្តទៅពេលឯបច្ចៅទៅដល់ប្រទេសបាយស័តគាត់មានអារម្មណ៍រំភើបគាត់ស្គាល់ថាគាត់នោះមានស្អីមួយបានធ្វើឲ្យបច្ចៅអធិការមិនមកដល់មានអារម្មណ៍ពុតរបស់ពុតបាយស័តប៉ុន្តែភាពច្រើនបច្ចៅអធិការធ្វើអីបានទាំងអស់ការងារចង់លំបាកប៉ុណ្ណាគឺធ្វើបានប៉ុន្តែអាចចំណូលឲ្យដល់ប្រតាបន្តមួយរួចក៏រត់ទៅបានសួរសុខទុក្ខពីចម្ងាយយ៉ាងនេះយ៉ាងនោះអញ្ចឹងការសួរសុខទុក្ខការជួនដំណោយចូលឲ្យគាត់ចង់ប៉ុណ្ណាក៏ដោយគាត់មិនព្រៃអប់ហេនឹងយើងដើរដៃទៅទៅ10នាទី20នាទីណាកាលណាបើយើងបានអញ្ចឹងហើយយើងបានឱកាសយើងបញ្យលអំពីកូនចៅអំពីជីវិតកាត់ឡើងនឹងមួយគេហៅថាចំណិចសំខាន់ហើយពូកែគេថាណាឆ្នាំបាច់គឺតែគឺជំរំប៉ះសិនបើចៅទីការគ្រប់គាត់ធ្វើបានកន្លែងនេះមានបំណងចូលទៅបញ្យលដល់ហើយនឹងគេថាពូកែនឹងគ្រូស្នេហ៍បាច់គ្រៀបរងថាយើងអាចធ្វើបានប៉ុន្តែសារភាពត្រង់ឯនោះបញ្ហាទី1ខ្វះសុខភាពបញ្ហាទី2ថាវាការងារនឹងវាថប់ម៉ោងយើងក៏ដកឃ្លាមិនរួចហើយដល់ទីយូរទៅអាម្ដងទៀតដល់អ្នកមិនចឹងគឺបញ្ហាអញ្ចឹងចំណិចដែលពុតបាយសាទដែលកូនគេឆ្ងាយគេថាកូនចេះកូនឆ្លាតកូនចូលស្លាប់កូនចេះកូនឆ្លាតខ្វះថាវិការជួនទៅចូលរោងចក្រកូនចេះកូនឆ្លាតហើយខលខូចដោះស្រាយមិនរួចបានជួនមកវត្តមកបែបយ៉ាងហ្នឹងដែលជួនលោកខលថាក្មេងដែលខលខូចនោះចូលមកវត្តចាប់ផ្ដើមអុកឡុកក្នុងវត្តអារាមហើយធ្វើឲ្យពុទ្ធបរិស័ទក៏មិនយល់ក៏សម្លឹងឃើញចូលមកវត្តចូលមកក្នុងវត្តលោកបួសក៏មានប្រយោជន៍ឯបួសខលខូចឯយ៉ាងនេះយ៉ាងនោះគ្រប់បែបសពយ៉ាងណាមិនយើងត້ອງចំណិចហ្នឹងត້ອງចំណិចហ្នឹងឲ្យដែលជាវិបត្តិរបស់ចៅទីការមិនបានដែរដល់ថាហើយពុទ្ធបរិស័ទក៏សម្លឹងឃើញទៅលោកខូចខូចលោកខូចខូចមិនតែលោកមិនមែនខូចទេតែយើងតាក៏អាកូនឆ្លាតឆ្លាតចូលស្លាមហាវិទ្យាល័យទៅរោងចក្រអស់កូនណាដែលគេអស់រួចបានយកមកវត្តអញ្ចឹងហើយធ្វើឲ្យគេឃើញគេសម្លឹងឃើញថាពួកគ្មានប្រយោជន៍អីគេឃើញនោះមានប្រយោជន៍ជាងណាអញ្ចឹងកាលណាបើយើងគ្រប់វត្តហ្នឹងបើចាំបានលោកបុស្សច្រើនមានចូលទៅបញ្យល់ដល់បែបនេះបានអូទៀងរួចនឹងបានអូទៀងរួចហើយដល់ថាលោកដែលចូលបួនហ្នឹងដល់ខ្លះលោកល្អដែរកាលនោះក្មេងតែគេថាឧបនិស្ស័យនៅឧបនិស្ស័យខ្លួនផងឧបនិស្ស័យផងបូកចូលគ្នាបានចូលមកវត្តតែភាពច្រើនគឺតិចអញ្ចឹងដល់ថាវិធីដែលដើម្បីអូទៀងដែលក្មេងចូលមកវត្តបានច្រើនមានតែគន្លឹះអានឹងបានយើងអូអានប្រកែណាតែខ្ញុំណាមិនមានអាចដែរការងារគ្រប់បែបធ្វើមិនទុញត្រាំតែដើរទៅតាមតាមពុតបាយសាទចំណេញមួយខ្វះខាត់គឺជាកំហុសហើយជាកំហុសរបស់ចៅអធិការណាមិនមែនទេថាធ្វើមិនទួលកំហុសទេគឺកំហុសរបស់បច្ចៅអធិការមិនមែនទេខ្ញុំមិនថាទៅគ្រប់គាត់ទាំងអស់អធិការណាក៏ជឿចំណេញមួយនោះគឺកំហុសរបស់ខ្លួនដល់តែបើយើងយោងទៅតាមវិន័យវិញប្រះលោកមិនអោយធ្វើអញ្ចឹងទេណាណាក្រៅថាទៅប្រសាទតែវាថាបើយើងយោងទៅតាមវិន័យយើងចូលទៅតាមបើតាមមិនមែនជាញាតយើងមិនអាចចូលបានហើយបើតាមមិនមែនជាញាតលុះត្រាទៅគេបវរណាយើងតែបវរណាយើងវិញទៅយើងទៅចូលបានបវរណាមិនមិនយាតោកាយយ៉ាងនេះយើងហ្នឹងគឺតាមវិន័យតែបើយើងមិនបានថាចង់ទៅតែបើយើងទៅប្រសាទពញ្ញាតោអូសទៀងលើគេចូលវត្តមិនចាំបាច់គេបរណាទេតែនេះគឺយើងកាត់ដាច់ខ្លួនស្ះវិធីសាស្ត្ររបស់ចៅអធិការធ្វើយ៉ាងណាអូសបានផងក៏មកទៅអបាទផងអានឹងគឺល្អហើយអានឹងមានតែវិធីមួយហ្នឹងបានអូស
ก็ไม่ก็ไม่จวดไอ้ดาการศึกษาเรียนสดอันนั้นคือไปเกี่ยวโฮแฮต่าสอบงานนั่นตัวเกี่ยวกับไปไหนไอ้จะดาวแค่ดาวโดนนั่นก็ไม่ก็ไม่จวดเรียนนะก็แต่ตามประเด็นผมเฟซบุ๊กคือดอมดาจะแล้วให้จะสมหลังเคยออกเนื้อยมโกประกาศตามไหนเซลฟ้องโกประกาศตามบันซองกระเพียนพ้องอันนั้นคือสักเดียวเรียนการศึกษาเรียนสดนะต้องไปปฏิบัติក្នុងទីដែលយើងប្រសងហើយនឹងដូចជានទីជាបច្ចតិកាប្រតិស្យាហើយនឹងវិខុសមនេនេះបច្ចុប្បន្នហ្នឹងលោកគ្រូមានកម្មវិធីអប់រំតាមបែបណាដែរចំពោះប្រសងហើយនឹងពុទ្ធបរិស័ទរហូតទៅដល់ញាតិញោមដូចជាមានកុមារាកុមារីជាដើមហ្នឹងគឺក្នុងការអប់រំនឹងលោកគ្រូមានបើកកម្មវិធីសិក្សាអប់រំឲ្យបណ្ដាកុមារាកុមារីក្នុងភូមិស្រុកនោះបានចូលវត្តសិក្សាជារៀងរាល់ថ្ងៃឬមួយជារៀងរាល់ថ្ងៃសិលនឹងទេលោកគ្រូមានកម្មវិធីនឹងទេសូមលោកគ្រូជួយកម្មវិធីមួយនេះក្នុងណាបានធ្វើបានប្រហែល 4-5 ឆ្នាំដែរប៉ុន្តែមករយៈពេល2ឆ្នាំមួយឆ្នាំខ្ញុំណាចុកអស់មួយឆ្នាំហើយនៅតាមបណ្ដោះបណ្ដាលបើនិយាយថាបណ្ដោះនៃកុមារាកុមារីខ្ញុំណាបានដាក់កម្មវិធីមួយឈ្មោះថាវិធីសាសនាណាវិធីសាសនាឧទាហរណ៍ដូចជាយើងបង្រៀនវិជ្ជាសិក្សាពីកខទី1រហូតទី5អញ្ចឹងហើយនឹងបាលីបើយើងតាមវិជ្ជាសិក្សានោះគឺច្រើននៅថ្ងៃ8ខែ8ពេលរសៀលនឹងគឺពេញមកពេលមកពេលនោះប្រមូលប្រមាណស្លានគឺចូលមកទាំងអស់ឆ្នាំ1900បាទអាពេលទៅឆ្នាំ2005 2006ខ្ញុំបានធ្វើរហូតនៅបានធ្វើរហូតមកហើយកម្មវិធីក៏បានឡើងយកទៅស្លាកនស្នើស្នើស្លាកនថាសូមមកជួយបញ្ចូលកម្មវិធីថាវិធីសាស្ត្រឲ្យគ្រប់គ្រាន់ទាំងអស់ការលើកឡើងគឺมันបានសម្រាយតែក្រៅថាជួយប្រកាសគ្នាតាមវត្តជួយធ្វើហើយក៏ឃើញធ្វើតែធ្វើបានគឺសម្រាប់គាត់ក្នុងបានពីឆ្នាំ2005រហូតមកតែហើយឆ្នាំខ្លះយើងបានក្មេងច្រើននោះក៏យើងធ្វើធំឆ្នាំខ្លះធ្វើតងវាទូចហើយដល់វិញប្រហែលឆ្នាំជិតទៀតមកនេះកម្មវិធីនោះក៏ខ្ញុំណាមថាទី1យើងខ្វះកម្លាំងទី2ខ្វះសុខភាពតែខ្វះកម្លាំងបានន័យថាខ្វះគ្នាជួយចាត់ចែងដល់សម្រាប់អស់ប្រហែលឆ្នាំតែមានកម្មវិធីសម្រាប់ប្រសងហើយនឹងនិយាយតាសិក្សារៀនសូត្រធម៌នមស្ការនឹងកំណត់ថ្ងៃកថ្ងៃកក្នុងណាបានបង្កើតនៃកម្មវិធីប្រសងសម្ដែងមធរទេសនាសង្ឃយានាសង្ឃយានាអំពីពុទ្ធគុណចាប់ផ្ដើមចូលរៀននឹងគឺប្រគេនសិភោរបស់វិញសិភោលោកមកអង្គក្បាលមកអង្គអើទៅដើម្បីសិក្សាហើយយកមកសម្ដែងធម៌ទេសនាគឺម្ដងជើងថាត្រៃរដ្ឋវិនិច្ឆ័យសិពោត្រៃរដ្ឋវិនិច្ឆ័យនេះគឺវែកញែកអំពីយោសន្តិណោរហូតដល់ចប់ថោឧត្តមង្គលសង្ឃគុណឬទេសនាម្សិលម្សិលទីគេថាម្សិលទីយើងទៅយោសន្តិសិលក្រោយយើងទៅអំពីណតិមេទៅក្រោយពីឧត្តមង្គលហើយចូលមកដល់អ៊ីទេពិសោក្នុងម្សិលយើងថាអ៊ីទេពិសោបកវិអរហង្សបានមកគុណហើយក្នុងម្សិលមកគុណបែកញែកអំពីធម៌នមស្ការមកអំពីបច្ចុប្បន្ននេះលោកគ្រូបានដឹងប្រាប់ហើយយើងបានព្រមតែចេះសូត្រទេសូត្រតាសូត្រនេះបានន័យថាប្រយោជន៍មិនយើងអត់ដឹងទេគឺទេពសូផកវិអរហង្សព្រះអង្គព្រមថាអរហង្សព្រះអង្គឆាយកសិទ្ធិកោគោព្រមតាំងវាសនាគឺកាយប្រយោគនិងវិជ្ជាប្រយោគសូត្រកັບគំនិតដឹងឯងអត់ថាសូត្រប្រែហើយដឹងប្រែហើយនោះតែមិនដឹងដដែលអត់ដឹងចឹងហើយកម្មវិធីរបស់ខ្ញុំណាប់ខ្ញុំណាប់បានសពត្រៃរត់គេវែកញែកអំពីកិលេសមារព្រមទាំងមារសត្រូវនោះមាររបស់អាកិលេសនោះក៏ប្រមាណប្រន់បានលឿនបានអីនោះយើងក្នុងនោះមានលោកបន្តិចហើយចាប់យកមកទេបញ្ញលមួយមួយមួយអាមារទាំង5នោះបញ្ញលមារទាំង5នោះហើយកាយប្រយោគនឹងវិជ្ជាប្រយោគនិយាយអំពីកាយប្រយោគនឹងវិជ្ជាប្រយោគបដិកនៅក្នុងកម្មបត្តិ10ដែរតែមិនបញ្ញលតួគិតគាត់អត់ដឹងបានព្រឹមទៅសូត្រមកវិញយើងនឹងថាតែតែដល់ទៅជួបមិត្តភក្តិហោ
ta chưa rồi sắp nó bình dạy vậy vậy thì dân bằng liền thọ ở cất giả lộ cất đơn chứng trong lịch mới chúng là bản thuê tầm án cho làm này thấy trong lịch mới thì mới người ta phút bán sát cất bàn giờ trong lịch thì phía cứ lộ kẹt thế này trong lịch thì bấy lộ cũng xa án sắp hồn bởi dân mình bằng cất cả một khi thế lộ bằng án sắp hồn xong mai bày cho bỏ mấy cái hàm ta xong mai khuẹt đấy xong mai khuẹt thì xong mai chỗ bột xong mai lúc hàm xong mai khuẹt thì xong mai chỗ bột chỗ bột ý chỗ bột dù sát bột tố nó khuẹt đó dân ấy cái nào nhưng mà bạn mình có một cảm thấy khi án phố nâng bình đọc thì cảm thấy khi thế là chuồn đòi về tập sát làm chứng vì thi để khi mình này trong bình chôn tôi ôi phút bài sát cứ miền tôi bị thi một mình hay đâu cái bản những thì bạc chờ để tôi này thì được bỏ phát sóng lục mạng bản cái nào khi mình thi muốn nó lõ bóng phát ก็มีวิธีนั้นหล่อยังวิธีนึงนี่สำหรับพระอุตติสิกาไอ้เท่าบ้านจากอุตติกาไอ้เท่าบ้านอุตติฮอตสร้างกับเตียนยังตัวพอดก้มหน่องมือเนื้อสดท้อจะโดนพิกตกอ่อยลูกไม่ไปลูกโถลอยลูกสดท้อแล้วปรับอ่อยลูกสดท้อจะโดนยังลูกใหญ่จ้าสดพิกแล้วนะตัวดังทำมีกระทะอันหนึ่งตีสดท้อดอกหนึ่งตีจึงต้องละหมอนละหมอนเป็นใหญ่lấy nâng dương ai bình giờ bán hay dương ai ô tiền ở cất chỗ vọt bán miền tây bị thi mười tốt mắn coi nhảy rất chán coi nhảy hãy bởi dương mình dễ dương cái đó nữa ta thâu đỏ chạm được chán chán thấy sự tình năng tầm mạng dạng cái chọn mà ta phật bài sát để cất thuộc bằng xong là tiền cất bằng bạn dễ cất khát khát tăng chiêu vứt tổ rõ thay cả dù một khát tăng thay cả bạn lúc nào phật kềm dương chán khá đó là một mẹ để ta thức bắn lên lục lấy lắp với cái đá mới được bạn bận thế bây giờ mà tạm mà hai có sáu tạm bán bên thế bán cái nòng đất nó cái nòng nhiên nào quyết bây giờ tặng nhiên mà quyết bây giờ bán bán cái nòng lạc cái nạc cái miền tây nhà đó chính cái tàu bình giờ là rừng rồi biết thuộc bắn tàu bình giờ làm phi cả thu trong này cầm lặng xoay rồi trọp xâm bạc nóng trông mà chơi đi tùm bia xí ông bán bình giờ là nó mới ở cả sông quế cái trạm này, tầm ra nhưng mà nó bàn thôi làm đây, người chỉ đầy buồn làm đây, cả một khi mực, nè, nè, nâng ngờ khi nông bàn thấy ông ru bàn nó phía diêm nâng cả rô bị thi, cốc bị thi sát đầm bay này nó nhiệt nhung tụt đôi chỉ bằng sông, hồi đăng đầm lấy khi nông cả pranic bát hay nâng sda là nó vô bật thò hay nâng thưa ở nhiệt nhung nó nguyện tức chất ជាលាថ្លាក្នុងការបរិបត្តិក្នុងការឧបត្ថម្ភជាពិសេសក្នុងវត្តរបស់លោកគ្រូកលែកមកកិច្ចការកសាងនៅវត្តលោកគ្រូសន្លឹងពីអតីតឆ្នាំ80រហូតមកដល់នាបច្ចុប្បន្នហ្នឹងការឆ្លងកាត់ក្នុងកិច្ចការកសាងហ្នឹងគឺលោកគ្រូសន្លឹងចំណុចណាសំខាន់ដែលលោកគ្រូកសាងសម្រាប់ពុទ្ធសាសនានៅភូមិត្រាវហ្នឹងពីបច្ចុប្បន្នលោកគ្រូមានកិច្ចការកសាងអ្វីខ្លះនៅក្នុងវត្តដើម្បីសម្រាប់ការជួបរកសង្ឃហើយនឹងការរស់នៅរបស់សង្ឃក៏ទុកដូចជាទីកន្លែងដែលញាតញោមអញ្ជើញមកធ្វើបុណ្យសុនទានម្ដងម្កាលអីចឹងគ្រូមានកិច្ចការកសាងអ្វីបានខ្លះអំពីឆ្នាំរហូតមកដល់បច្ចុប្បន្នហ្នឹងគឺពីឆ្នាំ80ទៅមកដល់បច្ចុប្បន្នគឺបើយើងគិតទៅរយៈកាលនេះ41ឆ្នាំលោកគ្រូណា41ឆ្នាំតែលោកគ្រូបានកសាងឲ្យខ្លួនសូមលោកគ្រូជួយរៀបរាប់ប្រាប់ញាតញោមផងណាសូមស្វាគមន៍សាទៅដល់កើត41ឆ្នាំអញ្ចឹង41ឆ្នាំមានបែងទៅជា2មួយក្នុង20ឆ្នាំបើដឹកនៅក្នុងស្លាវបោសិតស្លាវបោសិតហ្នឹងក្រណប្រសងទៅម៉ោទៅម៉ោនិយាយថាទៅម៉ោទៅម៉ោ24សិលក្នុង20ឆ្នាំហ្នឹងយើងស្លេះស្លេះហើយចាប់យើងមួយឆ្នាំ90 93ដែលបានច្បាប់ដែលបានច្បាប់នឹងការកសាងនៅវត្តអូតាវមុនដំបូងគេកសាងស្លាបទៀនរកកន្លែងធ្វើបានថាពុទ្ធបរិស័ទចេះមិនចេះគេមិនគិតទេព្រោះពុទ្ធបរិស័ទកំពុងតែឃ្លានបានចង់បានវត្តបើអញ្ចឹងទេរៀបចំស្លាបទៀនឲ្យមានកន្លែងធ្វើបានសិនដល់ចំឆ្នាំ1993នឹងគឺពុទ្ធបរិស័ទនឹងមកចៅអធិការទី1នឹងលោកបានកសាងស្លាបទៀនមួយកសាងស្លាបទៀនឧបត្ថម្ភធំដោយគ្រួសាររបស់ញាមញៃ
มียนทองกดยาวบอกกันต้องก่อสร้างไอ้นพุทธบายสอ่กัดเจริญประเทศภูมิรวมทางประชาวติกาตามวัดประเกณฑ์ดำเธอน้องช่วยก่อสร้างตัวตัวส่งเชอร์ส่งเชอร์ให้ยอดเชอร์อะไรครับยอมมาทุกภูมิทั่วอีกรบแบบสักอย่างอะไรครับตัวส่งเชอร์โลกมันประเกณฑ์เชอร์เลยโลกประเกณฑ์เชอร์กำลังมาดาวมึงก็เตรียมหาทางมาดาวมึงก็ทอมให้โลกส่งติงไว้โลกหมอน้อยลุยยังหมอก่อสร้างไว้น่ะเหมือนน้องกูซอสกันน้องยังต่างก่อเตียนมวยก่อสร้างสลาเตียนบานทุ่ยฉลองนำความบุญรอยกาวสกบัยจมมาได้ความความบุญรอยกาวสกมวยบานสำหรับเคยโนสัมนาคตให้หนึ่งพฤติการศึกษาถึงมือโบงโนพฤติการศึกษาบานก่อสร้างสลาเรียนรวยเคยนั้นจะประดังก่อสร้างสัมนาคตเกี่ยวหลักนะสังกษัยแบบตุ้ยสำหรับกราบในการเกี่ยวเรียกบัตรหวงเนี่ยโนบานธรรมดาก็ถึงก่อสร้างสลาเนื่องจากสนามใดรบอภิจาวอภิจามุนแล้วได้ชนะปีฝอนก็ก่อสร้างโคลงทุยมือเดียดก่อสร้างโคลงทุยยังจุดเด็กมือนี้บานตาโพตุรุตอกแพตรวินนึกบานโยมโสมเพียรที่มนาแดงก็บานสัวธามนาชอลแทบโดยไม่ได้กรุบวอดจับประเดิมก่อสร้างก็สลาครบแบบสอบอย่างควักคัดมันมาเนี่ยตัวใบยักษ์เนี่ยตัวเพื่อโคลงทุยใบเพื่อโคลงทุยสกุลสกัดอ๋อลุยให้โคลงทุยต้องเมื่อต้องอ๋ออ๋ออัปยอยไม่ต้องเนี่ยมันตัวเธอสลาเรียบตัวเธอโคลงทุยต้องเมื่ออัปเมย์ไปไงเปิดเลือกมวยนี่กันไรมวยนี้ยังมันอายกันเยี่ยมปีตุ่มเนียนตุ่มหลอกไปในบ้านนี่มีเยี่ยมปีตกสนะแล้วนั่งเยี่ยมตกสนะยังต้องทาตศนาระบบโบราณในการก่อสร้างโครงเทียนุเพราะกับมีเยธามจังปราบท่าโครงเทียมวยนั่นคือกันไหลสวากรมเปียกตาสมมวยนั่นมีสำคัญนะโจรหมออ้อยตะบานโดยสายสัมภาษณ์คือสบายมีเกลียแต่ใช่มันใช่มันสำคัญนะประสบโจรหมอดอ้อยยังดักแต่ใช่ใครยังเก็บมันยังมันสู้เก๋ก็เก็บพักมันใช่นะนะมันยังโครงเทียนคือดำนางอ้อยนะโชสวากรมตั้งมาให้บุญหมอสวากรมปิดตะบานทรัพย์ติดตื้อตั้งบุญโยมอใช้ประกอบกับโดยโต๊ะใบกระเจนายังโบราณเราปราบท่ายืนโต๊ะวัดก็โดยโต๊ะประสาทองค์กรก็โดยประสาทนาก็โดยโต๊ะเรียกจังหวัดก็โดยครบตื้อตีตั้งอ้อยได้เหมือนโครงเทียนแต่โจตัดดอกโครงเทียนเลี้ยงหมาโจเต่าโชข้างมุกซึ่งสิ่งจุดสิ่งจึงตาโครงเทียนนั่งเหมือนสิ่งละสวัยยาลำปีโครงเทียการนับเบอร์ยาลำปีอัตเนยในกระโปงใบกระจนาตามรายจนาบัตรโครงเทียยาบานเฮยยังยังบังเกิดปัญหาเมื่อเดียดโครงเทียเมียนอัตเนยตะลุ่มตะลีหาตะกัดคลายบานปนนึงเฮยเจ้าข้างกระน้องเมียนอีอ้อจ่ายเท่านึงเดียดจากประเดี๋ยวเมียนคนไหนโจโต้ตราบแต่คอยโจงจังกระโปงใบกระจนาเมียนประสาทครบแบบทราบยังพระพุทธศาสนาสร้างให้ไม่ปันบุปผากระโปงใบกระจนาวัตถองอย่างนี้โอวัดแม่อ้อจ่ายเนี่ยต้องจำเป็นหนึ่งโบราณยังวัดนั้นก็ได้วัดนั้นสุขภาพดีคลองเคลียร์เนี่ยไอ้คลองเคลียร์ก็มีเปียกสมงัดมวยติ๊กมันแต่อ่านนึกว่าเหม็นสมงัดเลยประเทศจะประคุณประอุปชีพุทธเทศไปบนวัดหรือวงกระบองโดเปย์ได้โจชนามยังจะนิยมจ่องทองเลิมปุ๋ยประสาทคลองเคลียร์บานจะยกส่วนโลกจะโลกเท่าไหร่นะพ่อยกรมนี่ขึ้นก็มันนายจังจองถงจองอันนั้นนายจองเหลือโครงเพียจองอีเทียบแต่ยืนจองเฮ้ยตาจะไหนจังจองอีเทียบยืนจองเฮ้ยตาตัวจับถอนหนึ่งไหมโครงเพียวัดตัววงบงดงแต่ยืนจองเฮ้ยที่จะจองอีเทียบศาสนาระบอบโลกนั่นคือโครงเพียผู้ประสาทผู้ใบถงเฮ้ยยืนถงแม้มันผู้ประสาทใบให้จองให้เราตัวยอดพุทธศาสนาต่อไปเทียบสำคัญนะพุทธศาสนายังเป็นโกลโกลต้องจองนะให้จองสังกัดหนอมทั้งนั้นเราต้องจองให้ต่อเรื่องงานตัดแบบโฆษณาเราไม่โจตัดออกเพิ่งโครงเคลียร์เพิ่งครบแบบสอบใหญ่หนุกูเมื่อเรียนศึกษาปีข้างกบไว้กระชนะยังเมียนนะท่าประสาทนั่นเองนะท่าสารเพยุดสารเพยุทธ์สารเพื่อแล้วก็ต่างหลายต่างปวงนะถ้าได้ยุทธ์เป็นแต่ถ้าประกอบหรือก็สมรู้ติ๊กติ๊กติ๊กอย่างโดยเฉพาะที่มันอาจจะเจ้าอธิการโดยเมียน
แต่ถ้าเมียนช่วงตีตีนั่นแหละอาศัยถ้าอาศัยปุตตะวายสัตว์อาศัยคนโลกสมัยตู้แต่โลกเคยโจมใจบ้านเมียนั่นก็เมียนก็ยอกอย่างหนาไหมก็โดยฉะนั้นเองการเปิดหยุดนั่นก็ตำรวจเป็ดดำอัดตู้เป็ดบาดกรอมหลังหมอบาดประสาทต้องโชนหนึ่งเฮ้ยโลกต้องหยบของศาสนาตัวสกัดทั้งนั้นเถอะถ้าเขียดดักดำเลยหนึ่งโตแรงสำหรับสวากรมแรงเครื่องเทวนคือสวากรมเงียดเขียดมันเหมือนสวากรมซะเครื่องเทวนเหมือนสวากรมศาสนาไปสวากรมเขียดสักยืนหนักการพุทธศาสนาโจโตศาสนาโน้ขังกระหน่องเมียนกาโซท่อกาเป็นเยอะทุกแบบทุกอย่างอันนี้ก็นะนี่นะต้มเลยกับปีตกนะไอ้นี่นะจบจบแบบตัวสนะเป็นได้จบพุทธะนู้นนี่หมายถึงจะเป็นยาลำพีคลองเทวีถ้าเราเป็นยาจับแล้วถ้าเรากรุกระดามันได้ลื่นหนาใหญ่ด้วยกรุยเนื้อกรุยเนื้อซ่อมให้ซ่อมพอแล้วนะตอนนี้เวียดมีบุญขนาดที่ได้กี่ประทศนะประทศนะบานสิกสามปีคลองเทวีโจรประสัดก็ท้องบะหยานตรงเพื่อบะหยานแล้วก็บินยาวใจถ้ายืนตั้งออกคนนี้โจโตประสาทบะหยานกรมทอนอาโจโตโชสำหรับมือแต่ทางเลือมีอีกละมืออ่อยยาไล่จานโจบะมันทอนยาวใจกรมทอนอาโจบะหยานตัวของเคยยังกระน้องใบกระเอาอย่างมันยาวฟังเสือที่ยืนตั้งดึงกระน้องก็ไม่ยืนดึงรู้เนี่ยเป็นรวยเป็นตังตองจังเลยจังเลยออกคนตามบันไดเฟซบุ๊กใหม่นึงนะติดตามตามแบบหนึ่งยังไงอย่าคืนครับได้ยอมมองวิเพียรตามวัดที่มือหนึ่งไว้ด้วยอย่างหนึ่งแม่จึงเวียสำคัญนักการสวัสดิ์กรมที่เหนียวสวัสดิ์กรมเชิดตบบ่ายยังอ่อยโจรหมอพนองพุทธศาสนาอันนั้นคือเกี่ยววิธีสามมวยได้ยังไอ้บันดอมดาลนกนองกาก่อสร้างวัดรามไอ้หมายแต่ส่งมันแทนติ๊กตรงนั้นก่อนยุ่งนะตัวเป้บันดอมดาบานประมาณแค่โมนี้ง่ายสั้นมันได้เทศนาง่ายตรงได้เปลือกง่ายเลยเราในใหญ่ตาวโบสักเมียนเทศนามาแค่ปีเปลือปีสั้นก็ได้ขึ้นบ่อแต่เราไปจะบ้านคุณนะบ้านมันเกิดการมือที่มวยมาแค่บุญสั้นเทศนาก็ต้องดับปรามหนึ่งทีตรงมือพี่หนึ่งทีเปลือกได้ประซังตัวพอดคือเมียนมองแหลนกองแกรทอมเมียสนาประเทียนเซลให้นักสำแดงประทอเทศนาโลกชั้นประต้องตัวพอดจอบอังในเทศนานุก็จอบเลยยังอังเทศนาหนึ่งมันจอตัวชั้นอังในชั้นเฮนุกโอ้ยโลกพอดจอบยังหนาชั้นก็จอบเลยยังอย่างกิ้งเสมอเนี่ยเองจะทวนไปริจมราเน่ตบใบสาดเกี่ยวกับบ้านกระเด็นร้อยยังเมียนโอกาสไม่จำบันซอบบันกับท่านบันพุทธเจ้าวิสันทอเทศนาให้ตำรวจรามปั้มบันมวยมวยเหมือนแต่หมอวอดตั้งแต่ได้บานโอกาสเจริญยังเกยก่อนขึ้นมาก็ลองมาแค่เทศนาปั้มมวยแกร่เลยมาแค่เหมือนหมอวอดก็คือโตเป็นเจ้าบ้านนะจำหมดชื่อบอกขึ้นมาจูรวมปั้นหนึ่งขนมจำในได้ลูกครูบ้านประสบสายกระตุกโดยเฉพาะขนมกาอบรมตั้งในประซองให้หนึ่งกุศลบริษัทนี่เบอร์ตามเครื่องมือนายโยโดยเฉพาะจังสียงพลายสลายพลายเชียงพีวอร์ดดอตเต้ก็เฉพาะจำในมวยดอสำคัญได้เครื่องมือนาเคยท่ากรบวอร์ดนั่งเตาเตมียนกรรมวิธีนี้โดยสารกรรมวิธีนี้กรรมวิธีประพุทธศาสนาลูกครูกระตุกโดยจะชงวนาให้หนึ่งประซองครบพระองค์บันเทียบพระองค์ประพุทธลูกตรัสดังมันเมียนตรมตะโสดคือท่าคือการสมัยถ้วยมนุษย์ยอลนะนะเธอมนุษย์ยอลในกรรมวิธีนี้คือยืนกระปุงแต่เชียนตุมุกปันแต่บ่าวใบมูกรอยหมายเมื่อกล่าวคือพิธีสระได้ประพุทธลูกปรอสัตย์ไอ้โดยเฉพาะลูกครูบานเมียนเทระเดกาเหมือนท่าประเจ้าเทกานั่งกูนะแต่นิมนต์เท่ากันกี่หัดทานระบอบยึดอยู่จะยึดยอบหรือจะมาดอมกาดังใบบานดังเราศึกได้สกตุกระบอบยึดอยู่แล้วก็การสมัยประพุทธเป็นเดลพระองค์
มียนมือเคยอยู่ปานในไซนึงร้องก็เมียนตปรอกโดยครูนายได้ใบประสองมันใบเนียดโยมนี่บ่อนทีดังนั้นเบอร์ตามยังกระเล็กมือกระเล็กมือตลบมกรอยวิ่งกระเล็กตลบมกรอยมือดำน้ำในประปุ่นเมียนปีแล้วก็ร้องในมอนโตโดยอ่องไห้คือมันใบจำนานในมอนทีอันนี้จำได้สำคัญนะให้ใบยังกระเล็กคืนท่าวอดอารามบ่ขมายยังคือสำคัญนะโดยเฉพาะขนมจมดิ้นนี่ว่าตามตัวสนาหรือบอลครูวอดขมายนึงเมียนสาระสำคัญเอาไว้คละสำหรับสังคมขมายนึงเกียรติศักดิ์ขมายนี่สมลูกครูช่วยปอดอลเอาเทระสานึงจูนตลอดเนียดอยู่กระตุกโดยเจียประซองขนมในยำเจียนักบัวเจียก็ระบอดขมายนึงอวยบานเจียกระเตะมวยสำหรับขนมกาปนดอกปนดาลทุกโดยเจียขนมกาปาริบัตและพระพุทธศาสนาขมายังพองบุญลูกครูสมช่วยเป็นสาธุในมันเป็นดาวตั้งจมิกนั่นนะสมมันแถมจำนวนข้างเดิมติดไหมมีเวลไกลไปจะบ่อนนั้นตาคือมันนะเรียบจอมก่อสร้างเอาไว้คลาสเดี๋ยวโฮเฮยายบ้านมากระนับไม่โจโตเลยโครงเสือไม่จบไกลยังนะการก่อสร้างโครงเคลียร์นั้นสำคัญเลยมันจบเลยจะนำปีผ่อนก่อสร้างจนเราถึงโครงจะจับปฏิกาจะนำปีผ่อนจนเราปีผ่อนปีกับเริ่มก่อสร้างเราเฮียเราจะนำปีผ่อนดอกบานสำไรอริยตาผมใบจะนำตัวบันยศเซมาจะนำปีดอกมุ้ยก่อสร้างสลาเรียนนั่นเป็นบานบวนจบบวนจบหนึ่งอันนั้นคือเราจะกันลึกหนึ่งสมาร์ทเดย์เราบอกคนบอยซัดคนสร้างในตาก่อสร้างให้โจรหมดดอลละตอนจำเลยนั่งเดินนุ่มหนาเย่ไหมท่าสารเพียบในดุตาบอดสารมันบานนั้นโทมันบานนั้นวิโยมเนี่ยตาจางเงี้ยวเยอะไอจะกัดจอบเลยทีเนี้ยหยุดดอกเคลียวมันรวยนั่งทีมวยทีปีมันเลือกลางแบบได้ยืนมันโตโดยเป็นกาบอหนาตรงตามวินัยมันแม่งยิ่งหนาประกันวินัยเฮ้ยมันโตเลยเด้อกระดาษทายจำเลขมวยนั้นคือโทรเพียงมันบานได้เหมือนเพลก็เพียงเยี่ยมโตได้กระดาษทายใบยังโยงตามเลยท่าบาปประบาปจ่าวติกาเนาะนะอ๋อยังโตบานจรอนลงไปดึงสกุบมันได้ไหลมันมวยมันเหมือนประกันมือในอย่างไหนนั่นเด้หรือคนไหนโทรมันบานมันดอกเต็มหนึ่งเพียงเยี่ยมโตนั่นคือเหมือนต้องจำเลขมวยนี่ไอ้ดอลโตหมดดอลta cho tổ chức người phật tập bài sát có nhìn chiều hồ hé là nhìn với chồng lấy cái xôm rùi chụp đó là xung đô mạnh mà đã mất lấy rồi đó khi mà nãy chồng tôi lúc rùi miền thế đã đầy căn tù căn nhật nhu của tục đôi chế phạm hà thê ra nó thê ra ông bí sở ra xâm khăn rồi bỏ vọt khám ai dưỡng sở ra xâm khăn vọt khám ai dưỡng miền bỏ đó là bỏ gió vây khá จมพ่อสังคมขมายหนึ่งประชาชนขมายโดยยังเคยทำกาไว้ไว้ตั้งอ๋อคือเนื้อโยมละบ้องดับใบวอดเมียนเปิลคือทายโยปิทาวิกาก็ได้โกนเจ้าก็ได้อ้อยตัวจำวอดมันใบปลาอ้อยตัวศึกษาเรียนโซ่ไอ้ซิมซิงซิงนั่นคือทาตั้งวิตรอสบัดตั้งวิกายคือวิจารก็นั่นคือทาอ้อยตัวนึกเคยวอดด้วยหักไปด้วยชีดวงพลึงเอาไว้มุ้ยสำหรับกดนกนกที่นู้นหรือชื่ออาทิตย์เทพมุ้ยชื่อกันแหลงไอ้มุ้ยยืมมันทนยลนกนกนกกระจายทลายต่ำดอกนะโดยฉะนั้นคือมันอาจังสัวถากนกสมนุนนี้ถ้าเจ้าวอดขมายนึงเมียนปอดอลปะย้อยเอาไว้คละสำหรับสังคมขมายให้หนึ่งพุทธบอดสัตย์ยืมบันขมายรอรูปนั่งแต่งแต่เห็นละบ้องเอาไว้ไว้ดำใบวอดสมนุกรู้ช่วยอ๋อโดยเฉพาะเทระสักเทระสักขนมเต้ยยอลรบลูกครูอย่างนั้นได้ละบองจ้ะตัวอย่างในลูกครูนะตัวอย่างในลูกครูเห็นละบองจ้ะตัวอย่างในลูกครูเห็นละบองจ้ะไอ้ก็ละบองชีวิตมวยเต้นะยังน้ำมันดำบงสมเลือกำปีเทระดิการบอปติกับคุณคุณเซนติกลูกท่าลูกฮอตเหนื่อยหนักเฮยประมาณหกสิบชั่วโมงเป็นองค์พุทธศาสนาเราลงเยี่ยคลีจงกร้อยลูกท่าจิงจมโกนเก๋
พี่บากนะให้จิ้งจมกวนเกดโดยมันมีการปรัชนาเอาไว้พี่กวนเกเลยจำได้ผมมีการจิ้งจมเกบังเรียบบังหัดเกปราเพครบแบบสอบอย่างปันเต้มันได้ปรัชนาอันพี่กวนเกเลยนะให้ไม่ปานอย่างนี้นะมันจึงโอ้อารามน้องตัวหมอตาพุทธบริษัทโต๊ะใบเกียร์กัดควักขาดปัญหากระดอยตัวซาคละบานปรึกความเงี้ยบานเงี้ยความปรึกแต่เบอร์ประซองตำหนักเกิดเพี้ยนจำไหนอักความยอมมาดักวอแต่เกิดยาลติดสลบหมอกันไหลคละเกิดยาลคละเกิดอัดยาลเลยบันเตวิจีปุ่ยในเดี๋ยวปุ่ยในดอกขนมจัดตะบากัดกรานตะลืมเล่มเตรียอริเกรียดมดองนอประซองบานนอช่วยอุปถัมภ์โต๊ะใบบานติดจราจรก็ช่วยอุปถัมภ์อันนั้นคือจิตจำเนกชี้แม่ในเชื่อมระบบทำไมวันนี้ทำไมยังขนาดมือเป็นประกันได้นะเบอร์ห้าคนเนี่ยเธอวอร์ดทำไมด้วยเชื่อมันสลายแต่เบอร์ห้าคนเนี่ยปวนนะตัวก็ก่อสร้างวอร์ดยวนมันตอนปอกเลยในยังมีประกันจับมันแต่เบอร์ยังสำลังใจยวนโม่เรื่องก่อสร้างวอร์ดเนี่ยด้วยเชื่อเชื่อมันตอนปอกเลยก็ตาก็สมก่อท้ายเยอะอาจารย์ก็สมก่อท้ายเยอะอาจารย์ก็โจมดมันสลายไปคุณต้องดึงนึงได้ไหมนะยังวิลมอร์มระบบปฏิบัติศาสตร์หนึ่งวัดอารามพร้อมแต่งประซองสำหรับประซองทำไมยังจะเอาสมาพีไรอังไรใบสมาพีไรอังไรใบประซองทำไมโนกรรมบุตรสมาสมามวยไรอังไรมวยนะเพราะพุทธศาสนาระบบทำไมกระดาษไรแต่พุทธศาสนาจะเป็นไรเกียรติแม่ได้รู้เกมันไรเกียรติแทบไม่ทำไหมไรเกียรติหมอกอัมพีเกมันรอดเกกรุบกรองกันเกียรติเฮ้ยเกียรติศาสนาพระมหากษัตริย์แล้วดาวประสงค์ทำไมยังโดยนี้ไว้สมาพีเร่งไรเบย์ไรพุทธศาสนามวยไรเกียรติมวยไรกับเนื้อตำลับไปในอักษรศาสนามวยเดียดเนี่ยองไรเบย์น่ะดาวไรเบย์นั่งไอ้ประสงค์มาปีเร่งเร่งไปพุทธบ่ายสัตว์ก็คัดก็โดยเฉพาะเองบางยังพุทธบ่ายสัตว์มันก็เมียนวัตถุต่างหลายยอมมาดักนกนองเร่งนกก็ต้องคือเร่งมันจึงรวมต่างออกเหนือนุ่มตัวหมอกตัวใบเจียลก็ได้มันเจียลก็ได้อ้อยตะลือกาก่อสร้างวัดสมขอพระยังประสนบาตรเมียนวัดเนี่ยคือเอาไว้เอาไว้จอบต่างออกมันจึงให้กัดมองปีกัดคล้ายบาทกัดคล้ายบาทเร่งนึงนะกัดคล้ายบาทเร่งมันยังกัดตัวเนี่ยปีกัดเจอนักแรงแรงแดดต้องไปเยียกความคาดปัญหากระดอยก็เราแต่ละบ่อนต้องไปหมอก่อสร้างจำเลยกินมุ้ยกินกาก่อสร้างบ่อนจำเลยกินผีก่อสร้างในคอนเทนต์มนุษย์นั่นคืออารมณ์ระบบปฏิบัติศาสตร์ทำไมยังคือนำบันเลือกหลังหมอแต่คลักกระดึงนิยมในวอดคลักกระอัดดึงเลยบันเตะเจี๊ยเชี่ยมเจาะเอาตายเจี๊ยบไปในหมอแต่บันนึงวิ่งหล่อเชียงในเวลาเชียงจึงการก่อสร้างวัดนั้นสมขอทายเชียงไม่ความมันน้อยสำหรับมันดอกมันดาวในตุ่มเลี้ยงตุ่มหลอกไปในระบบไม่เยอะคือเมียนแต่เมียนแต่วัดอันนั้นคือมวยที่ปีเทียดไอ้ช่วยซอยซ้องในจันต่างหลายออยรวยพัดอันปีทุกกระเตะในสวงตัวรถโน่สกกระเตะหรือบ้ามันบานโตสกกระเตะพบแต่ออยโน่เชียงมโนจึงคือเมียนแต่วัดอารามเองเพราะวัดอารามคือเจตันไหลในเป็นยัลโน่โนประท้อแต่ก็น้องโอปธรรมก่อสร้างโดยจิตสิมองก่อสร้างโดยจิตสิโพสลับปากกาดาวประซองเรียนมันเหม็นปานพอตาโตตามซัวเลยจนการก่อสร้างตั้งไอ้นึงหลังนรกก็เหม็นได้นะแม้กุมนาไทยยังประครูมหาศยังทำไปจนการยังก่อสร้างสลาก่อสร้างหนักเรียนหลังนรกก็เหม็นได้นะนะยังไงเราเตรียมเพียยาวเราเตรียมเพียยาวกันนะเบอร์ยาไหลยังเพื่อต้องไปตรงพลังเพื่อตรงพลังยังคือกรุ๊ปแบบสอบคือวันเราเลยจุดแน่ยังไงคือมันอยู่ทางกระเมียนจุดแน่แล้วเพื่อได้ยังจะกล้าหายยังเราเตรียมที่จุดแน่ยังต้องการเราเยนุปนองมหาโกศลมันเป็นส้มนะสหกังยินสามประโยชน์ตังอริยังบลังมหาโกศลเกิดหลังโดยส้มนะสเวตเนียประกอบโดยไปเงี้ยการทวนนึกไอ้มันปึ้งดอนักดักหนอน
ยอะจะบานขลุ่นไอ้เออขลุ่นไอ้สังคมก็สอบบานขลุ่นไอ้เงินบอกยอะจะบานไอ้เจ็บเลยมันเหม็นแต่ไปยังมาถึงหลังเคยเปลี่ยนไปจะบ้านคือดึกนกนกไม่ตัดที่โตมาหาตาตันเงินเอาไปประยุทธ์เงินมาวิประยุทธ์ตั้งสังขัดตัวบันอะไรมหาโกศลเกิดหลังโดยโซมังสาวเวตเนียมิชาติทิโดยความไปหนาประกอบโดยมิชาติทิมิชาติทิร้านน้ำหมอกเมียนเดินเรียงอีกโกศลขนาดขึ้นจีออกยิมโรซีเมียนเดินโดดโตมิชาติทิบัตนะไอ้ยิมเป็นยังมันเหม็นห้ากระโจนสั่งเลยสมนมพอกับกระนองมาคลายก็มาสลับนะคลายเจริญเรื่องในสมัยท่าเทศนากระนองมาคลายส่งอ้อยก็ดอกหนึ่งทีบ้านนะบ่าววิดีโอคลิปนี้ก็อ้อยก็สลับดอกก็อ้อยก็สลับดอกมาพักยังอัพเบอร์ก็สลับทอนจับก็แทบดอกหนึ่งทีเป็นกันดอกหนึ่งทีเป็นยังจับให้มันแต่ว่ามันทอนจับเรื่องก็แทบมองมันก็ใครหนามวยกัดกองตัวใหญ่นะครับยังคือยังเน้นตัววิธีสร้างเหมือนหนึ่งยังอากาศเพื่อบันเด็กมันนะแบบบันซ่องกับเพียงนิจรันเพียงจรันเด็กนกนกมีชาติที่กายเหลคอกแต่เวลามันตอนตาลาที่ภายในคางซาซาตาตึกที่นกอุเชตาตึกที่เต้มันแมนตอนนั้นไอ้กระนั้นใหญ่เคยข้อตาเพื่อบันยังเอาไว้เด็กที่มันนะดึงมองปีที่มันนะเป็นใหญ่ข้อตามซ่องกับเพียงตามสดมันใหญ่คล้ายสัวสวยกันใหญ่ยงมาต่ออย่าข้อบาปเลยนะเมื่อกี้เป็นในกรรมที่มาดังมาดังจริงลูกตาจ๋ากรอกหลังไอ้ยายตาพุทธบายซาประสังตัวพัดจุดไทยเรายังแบบพักงานมาดังพุทธเทศนาดำไปดำมาสกาส้มสิกเลยสกงออกเนี่ยวิธีบวงสรวงกระนองประมงศาสนาบาทถ้าวันเด็กนกกระนองศาสนาลามพองกาสุดพอดำไปส้มสิกเลยสกกรบศาสนานกกระนองนุ้งว่ามีชาติที่บาปจริงเดลแม่ยืนได้จำนับอารมณ์เห็นหลับบองตรอบสมบัติได้ขลุ่นเมียนติดตัวเนอะยอมมากดตัววอดอารามคือโดยอะไรจำเล็กหนักมันนั่นคือกาพีวอดอารามมันน้อยบาทกาพีนะมันเมียนปงรีได้บานเติมได้กาพีเบอร์ปงรีคือต่อที่ความใจถึงโซดได้ยังกระดากาพีของใบบาทปนองช่วยทำเนี่ยโตใบยังมันตัววอดเตะประสังแต่เมียนได้ชั้นหนึ่งสักอ้าวตัวบาทวอดเบอร์บาทวอดคือบาทเอาไว้เอาไว้ต่อบาดพันบ้องคือบาดประซังบาดประซับมันโจวอดประซังต้องอดบ่ายซังอดบ่ายคือประซักซักตัวบาดประซักบาดวอดอารามวอดอารามคือบาดจงกรอยที่ตำรองผุดพุ้ยนะบาดขนาดสมจูรวมที่บันเลงขนาดสมออกคนสรุปผุ้ยคือถ้าลูกครูประดอดรำตัวข้างสาระสำคัญในวอดอารามคือที่ที่กันในเดลการอบรมก็ถูกโดยเจียการรักษาโนเกมารดกหรือมวยเจียตีกันแรงแต่รักษาโนปุ่ยในตำเลียมตำเลาะขมายระบายยืงโดยใช้ไปวันเลี้ยยืงก็โดยเจียเวขัดตมุกลูกลูกเมียนกำพัดขนมกายจุ่มลูกจูบลูกลูกขนมออกการนี่ก็เคยทำเวไอซัมกัวได้หายแต่มุ่งหนึ่งบรรจบในกรรมวิธีนี้ลูกครูขยมวนาสมกรุปรัตนีลูกครูเมียนเทระเดกาตกการเหยียดยูมเจียอวสันเกิดคือโดยเจียนิคมวัยจันนะสำหรับโดยเจียประดับพญาโดยเจียโดยเจียสายมุ้ยขนมกาดอกเป็นสาวขนมชีวิตบุญนักบุญระบอลูกครูนั้นใจตลอดพระมหาเทระโดยเทระกรุปองก็ตัวโดยเฉพาะโครงการสนุกบัวไปโครงการอุปถัมภ์โครงวอร์ดก็ตัวโดยเฉพาะโครงพุทธศาสนาขมายืนตลอดเนี่ยโยมพุทธบริษัทส่งกรุปรัตนีนิมนต์ลูกครูมาสาธุนะโนดมาทำโนบรรจบในกรรมวิธีนี่คณะคือตะขังได้มุสมไคลมหนอปุ่นปฏิจจปุ่นพระมหาได้ขณะสำหรับสมรวลพี่คือส่งเพลงออกถึงพ่อประเทศจะประคุณเกียรติประเทศพฤติการสมาคมประสังคมสหรัฐอเมริกหนึ่งประเทศสาขาสมาชิกโนสหรัฐอเมริกต่างอ้อได้บังเกิดนกกรรมวิธีนี้แล้วเพื่อพิจารณาบานโจรวมนกกรรมวิธีนี้ส่งเพลงออกคุณ
บรรดาโมเทียดือส้มเคลมหนอคุณพุทธวายทรัพย์ในบ้านช่วยอุปถัมภ์ในจังหันบรรดาในปัจจัยทั้งบุญดอกพิมพ์มาจับตังพิทไงจูบัวโฮหมอกดอกคืนนี้เพียงกุศลพอบันนั่นคือตาส้มเจกุมเล็กสายเมตตาเราซอกซัดต่างอ้ออันตัวโนสิกได้ซอกให้กับออมเงียนเพียวเรียชิมเวนนี่นั่นคือเล็กได้ออกคนไอ้มันตอบโมกตาส้มเพื่อซาเมื่อนี้ประดามวิดีโอเมื่อนี้คือตัวดอนนะคือมันนะมันส้มประดามเนื้อตัวดอนนุ่มสำหรับอย่างเด็กบันนะคือเนื้อประดามเนื้อดอนนุ่มนะเพียงคือตอนที่มันเนื้อคือส้มประดามดอนปฏิจจคุณเจ็บเสียประจาวติกาซองทำไมยืนนำไปเจียกร้อมประมาณบวนร้อยหกสิบปีวอดนี่นะครับยังช่วยอย่างนั้นตามบางที่เราไปยืนแบบเป็นยาลปะทอนอ้อยบานจระโดยเจียบันซองเตียนสมเด็จพระพุทธหรือกระทาไฮเซลตรงเมียนทอมมิกธาให้ทอมมิกธานั้นมาสมบัญจักแบบทากรมแหลกไข่กระเด็นพิกในยังเยอะจอมจอมเพราะยังตัวทอมมิกธาตั้งในไหนยังมือนะครับเมื่อบริษัทก็เอาเมื่อปาริธานนะเมื่อปาริธานเราไปยังวันอุอุอับเลยนะยังจำรักเลยน้องตุ๊กให้เลยระเฮ้ยอ๋อเฮ้ยยังเลิกหลังอะไรดักขี่สอยติดน้ำติดตัวอุลอต่อเลยเด็ดนะยังส่งซาเมื่อนั่งกินน้ำเราไปจ่ายติดการหรือเปล่าติดสิจ่ายตัวบานจำมือที่บันสังกัดเทียนให้หนึ่งไทยซัลส้มอมเงินทำมันก็ท่ายบานเจริญติ๊กตมกุแกอุตมังยางเก่งติ๊กนะอุตมังยางเก่งติ๊กมันหล่อได้ทอนั่งกระไรท่าเชียบปุ๊บไปนี้เนี่ยนะต่างเงินนายเยอะเลยเชียบปุ๊บไปนี้แต่ประชาชนเปิดปล่อยทรัพย์มันเยอะเมื่อมันเยอะเลยเชียบปุ๊บไปนี้แต่บางอย่างให้เรื่องมันแม่นเชียบปุ๊บไปนี้ทำร้ายด้วยปุ๊บไปนี้อัดจ่ายด้วยเนาะนะยังของสามคนนึงเราไปจ่ายติ๊กการนึงเราเตี๋ยวติ๊กการติ๊กการประติวจ่าอุติวติ๊กการคลาดหลบเงินกำลังจองเถอะมันไปฉลองจ่าอธิการมันบานลูกจองเถอะตัวบานติกเลยยุบมือคือตัวเรียนบานติกคือตัวแจกเลยนะเนี่ยไอ้เนี้ยยุ่งหนาเหมือนเชื่อเพยเวทเนี้ยโปรเตสิจ่ายุ่งหนาจุดยุ่งหนาจะเป็นใหญ่ตาลูกรู้กระดาเถอะมันได้เถอะปริกเดะเนาะยังยุ่งหนาเกินตาไปจองเถอะยังเราต้องสืบจ่าอธิการซึ่งนะบัดบานจำเถอะบ่มันบานก็มีก่อเรื่องก็ผมเท่าไอ้ลูกก่อเรื่องว่ามันหล่อสำหรับผมเนี่ยหล่อสำหรับบาร์ดซ็อกปั้นเต้เว่ยมันหล่อสำหรับยืนนะยังไงยังโตมือแหละยังสมาร์ทได้ไปจ่ายติการตกเบิกเบ็ดดวงไว้ทะเลมติดดำไปยังเจ้าจำเนี่ยดึงกอดพุทธบาร์ดซ็อกเพราะคือมันเอาไปบันสังกเทียนมาดังมาดังอันตัดพุทธบาร์ดซ็อกจำไหนมันเลียนปีเลียนไปเลียนจำบุญเลียนใกล้ใกล้มาแค่ให้ยอมมาทัวสังกเทียนมวยโอ้สังกเทียนมวยอาณาก็หลานก็น้องเป็นนุ๊กท่านจะเป็นบานอีกนมาสกาสมาเทียนเซลให้หนึ่งเตะรอกดเด้จอบหัวซาจอบตามไปทิศจะเป็นเดินงอจะเป็นเดินนี่แหละนั่งให้ไปเอาตะกันเลยครับจำนายชีวิตมาแค่ต่อลุยบ่เถิดด่างซึ่งเพิ่มทักก็ซ้อนจูนต่อโดนต่างนี่นะทางไอ้เหมือนส่วนขุดบายซัดส่วนด่านนั่งถือดอกเด้ดอกแม่เด้ดอกโอเด้สักละถ้าดอโดยสมองประซองคือบ่อยสักละถ้าดอโดยสมองจัดตัวบ่อยยืนสมองบังตัวตรองโดนตาตัวบ่อยยืนยังหนาวไว้สมสารเพียบมันเห็นถ้าดอเลยสมสารเพียบแล้วยังไปใจถ้าสมสารเพียบแพทย์ไม่ทำมาดอเจ้าบ่าวใหม่ยังตกการเจ็บเทวดาบานอยู่ตื้อเจ้าบ่าวใหม่ยังตกการเจ็บโขบานอยู่ตื้อบ่าวใหม่ยังคลั่งในรถบานอยู่ตื้อนักเดาตื้อบานบานแต่แปดมวยปาราตอต้องวิจิกาเปรตบ้านตัวเปรตมวยหนึ่งจะบ่าวแม่ยังมันตกการตกกระดองเปรตนั่งจังยิงเท่าบ้านตัวเตะบ้านให้จังต่อไปยาวบรรดาเพียรท่านโนเลโลกนี่มันแต่ทายยังน้าตกการตกตั้งเปรตมวยนู้นเลยเพราะแม่ยังรอบันออกบ่าวแม่นั่งมันตกการตกทีนู้แม่น้องการตกชวนแก่แม่มาร้อยมาป้อนการตกตั้งชีวิตนั่งยังนั่งอายก็ถือดอกบ่าวแม่นั่งแต่บ่าวแม่น้าตกการตั้งข้อเปรตนั่งมันอายดอกยังยังเป็นยาลอยก็อ่อยยาลอยเดินครบแบบสักแต่เบอร์แม่ยังต้องอ้อประมาณเรื่องมันกอดมันต้องการตั้งไรนุ๊กบันนั้นคือยังภาษาเมตตาเจงเลยสำหรับล้วนยืนไอ้เงียบกับใบยืนน้องป่วยอย่างเกลียดอย่างวัตถุดอกนุ๊กเรื่องมันขาดขณะเบอร์ยังเป็นยาลอยกันเจ๊คือกระเมียนกำลังเถอะ
นะก็สบายดีเลยแต่บ่อุตมังยางเก๋งอุตมังยางเก๋งก็เป็นปานดังนี้เอ้ខ្ញុំបានធ្វើបានแม่ใหม่ខ្ញុំเอ้ยแม่ខ្ញុំស្អែតថ្ងៃនេះបើស្អែតថ្ងៃនឹងហើយមិនព្រមគ្រប់មកខួបមួយឆ្នាំទៀតបានធ្វើទៀតអញ្ចឹងមួយឆ្នាំใหม่ហូបបានតែម្ដងវេទនាកន្លែងនេះទៀតអញ្ចឹងពេញដល់ខាងអាចារ្យអធិការព្រះសច្ចាជួយពញ្ញាឡារឿងសាមញ្ញសាមញ្ញហ្នឹងណាសាមញ្ញសាមញ្ញហើយជាពិសេសទៀតហ្នឹងគឺបង្រៀនបែបវិបស្សនាវិបស្សនាគឺផ្នែកជាងមើលពីចំពោះមុខណាមើលម៉ែយើងមើលឲ្យបើមើលម៉ែឲ្យឃើញម៉ែច្បាស់បើមើលប្រសងឲ្យឃើញប្រសងច្បាស់បើមើលវត្តឲ្យឃើញវត្តច្បាស់ឲ្យឃើញប្រយោជន៍របស់ប្រសងប្រយោជន៍របស់ប្រពុតប្រយោជន៍របស់ប្រថោប្រយោជន៍របស់វត្តប្រយោជន៍របស់ម៉ែយើងឲ្យឃើញច្បាស់អាកេច្បាស់នឹងហើយគេហៅថាវិបស្សនាតែបើយើងមិនបញ្ញើក៏មានតែមើលបែបប្រពៃណីតែបែបប្រពៃណីដាក់បែបប្រពៃណីវាទៅជាបែបគេថាសមថៈពេលដែលធ្វើដាក់យើងយកម៉ែយើងយកមកបន្តិចមួយងាក្រៅពីម៉ែមានបានស៊ីតែបែបសមថៈវិមុយរបស់សមថៈមានបាន40ក៏មាន40យើងយកទៅមួយមកបរិកម្មនោះមែនទេណាដោយៗអញ្ចឹងកាលណាបើយើងយកវិបស្សនាយកមកបើយើងមើលឃើញសពសាទាំងអស់ពុសោផលបានយើងចែកនៅក្នុងសង្ខារវត្តវាពិតតែយើងចែកចំណែកដល់ណាក់នៅរងហ្នឹងគឺចំណែកដែលខ្ញុំណារៀនវិបស្សនាតាមក្បួនហ្នឹងឃើញអញ្ចឹងតែដល់ថាវិបស្សនាយើងទៅអង្គុយដើម្បីសម្លឹងឃើញយ៉ាងណាទៀតទៅគឺជាតិយន្តដល់ហើយតែមិនបាត់ដែលបានរៀនប្រសាររបស់ខ្ញុំណានឹងគឺថាសូមទៅជំគុណគុណចាស់គ្រប់ព្រះអង្គនៃជាប្រជាអធិការជួយពញ្ញលពុទ្ធបរិស័ទហើយពុទ្ធបរិស័ទដែលចំណាយទ្រព្យសន្តានចំណាយជីវិតចូលមកធ្វើបានក្នុងវត្តអារាមសម្លឹងឃើញវត្តអារាមមានសារៈសំខាន់នឹងកុំចង់ធ្វើតាមប្រពៃណីពេកសូមផ្ដាំថាកុំធ្វើតាមប្រពៃណីពេកគឺធ្វើទៅតាមចំណេះដឹងឲ្យយល់ច្បាស់បើអញ្ចឹងមានតួនាទីមួយក្នុងអធិការក្នុងមួយថ្ងៃសូមជំនុំប្រពុទ្ធបាយស័តជួយស្ដាប់ថយបាន10នាទីដើម្បីឲ្យយ៉ាងច្បាស់ហើយធ្វើដល់មិនតាន់យើងធ្វើតែ10ប៉ុណ្ណេះដល់ពេលយើងធ្វើ100នេះណាសូមចូលរួមសាមប៉ុណ្ណេះហើយនឹងសូមប្រគេននៅពុទ្ធពរឡាយ4ប្រការដល់ប្រតិជនប្រពធានពុទ្ធិកាសមាគមប្រសងសាមគ្គីពុទ្ធិកាសមាគមប្រសងខ្មែរសហរដ្ឋអាមេរិកនិងសមាជិកទាំងអស់ជាពិសេសគឺប្រគូជាអ្នកសម្របសម្រួលសូមឲ្យបានសុខភាពល្អគោរពព្រះអង្គក្នុងរួមចំណែកទៅពុទ្ធសាសនានិងជាតិសាសន៍ទាំងអស់គ្នាសូមឲ្យបានសម្រេចដោយសេចក្តីប្រាថ្នាសូមអនុមោទនាសាធុខ្ញុំបកករណាសូមថ្លែងអំណរអបប្រគូលោកគ្រូពីការនៅវត្តសាសនាសំគីរង្សីស្រុកអូត្រាវដែលមានឧត្តមគតិកទុកដូចជាចំណាយពេលវេលាដ៏ថ្លៃថ្នូរមកធ្វើបទសម្ភាសឲ្យកម្មវិធីនិតិប្រសងនិងវត្តអារាមរបស់យើងដែលផ្សាយចេញអំពីពុទ្ធិកសមាគមប្រសងខ្មែរប្រចាំនៅសហរដ្ឋអាមេរិកខ្ញុំក៏ណានឹងសង្ឃឹមថាព្រះអង្គនឹងផ្ដល់នៅពេលវេលាដតីទៀតគឺខាងមុខទៀតដល់កម្មវិធីនេះហើយថ្ងៃនេះគឺព្រះអង្គបានបង្ហាញជាពិសេសគឺឲ្យបានដឹងច្បាស់នៅប្រវត្តិរបស់វត្តសាសនាសំគីរង្សីងួនលើទៅដោយកម្មវិធីផ្សេងផ្សេងដែលតាក់ទងដល់វត្តហើយនឹងការជីវភាពរស់នៅនិងការបដិបត្តិនៃកិច្ចការកសាងមួយចំនួនដែលក្នុងនាមព្រះអង្គជាប្រជាអធិការហើយពិសេសណាគឺថ្ងៃនេះក៏ព្រះអង្គក៏បានមានកតេជាបណ្ឌិតដើម្បីឲ្យអ្នកប្រព្រឹត្តនៅក្នុងពុទ្ធសាសនានឹងឲ្យយល់ច្បាស់រឿងប្រពុទ្ធសាសនាក្នុងការធ្វើបុណ្យបរិបត្តិធម៌បែបណាបែបណាអ្វីទៅជាប្រពៃណីអ្វីទៅជាក្នុងការបរិបត្តិប្រពុទ្ធសាសនាដើម្បីយកនៅផលប្រយោជន៍នៅបច្ចុប្បន្ននិងអនាគតហើយនឹងសារៈសំខាន់មួយចំនួនដែលព្រះអង្គបានផ្ដល់នៅធេរដីកាទុកដូចជាការសំណូមពរដល់ប្រជាអធិការគ្រប់ព្រះអង្គក្នុងនាមជាប្រជាធិការគឺត្រូវមានមេត្តាធម៌ក៏ទុកដូចជាបើកជំហរឲ្យសិស្សកូននៅខាងក្រោមគ្រូសូត្រគ្រូទេសចាដែលមានចំណេះដឹងអាចនឹងប្រសពប្រសាយបឋមបានសូមឲ្យមានឱកាសនឹងគឺបានប្រសពប្រសាយចែកជូនដល់ញាតិញោមប្រជាមិត្តពុទ្ធបរិស័ទ
บันนั่งจับนกนงวิธีปฏิบัติปทอย้อนลงครองกิจการบอกล้วนได้กุมปุ่งเถื่อในเจเทระไดกามุยตุกดูจะซามุยนมปัวดอลตุกองคุณเบียนกาดิธาการประกาศประกันไอ้มวยเลือกก็ตุกดูเจียตีมุยได้รวมคะแนนเฟอร์ไปรักษาโนวปทอมุยนี่เอาบันทัดเทเจรการกงวงไอ้กูนจบกูนเจ้าระบอกยังน้องเบียนก็โดยเฉพาะยมกนาสายเจตไม่มาดอนเทียดดมนางออยกรรมวิธีนะสมทลายกับนออภกุลดอลครูจะจราจรให้ลูกครูเมียนเทระไดกาอย่างพิโรธให้เมียนอัตนัยคลมซาดอลพระมหาเทระนเทระกรุปองตุกโดยเย็นเย็นอยู่นกปิวเลียทีนี้สมกรมเกี่ยวปัวจูนดอลพระองสมอประกอบโดยสุขมาลพีบลอบริบูรณ์ระบายเจียมลกตัวแจ๊กนู่ขนมวอดอตราวตุบจริงยัดโยนบานเจียมลกตัวแจ๊กให้เจียมลือพลื้อสว่างระบายผังหายในน้อมโดยยัดโยนเจียมบุตรบริษัทตุบโดยเจียมประสงค์น้องคงจีนุวนเลือดโดยยัดโยนต้องอ้อกรบจัดตุบตื่นเนี่ยบานเจียมลกตัวแจ๊กตัวบานนู่เทระไดกาดอลพิโรพิโรไอ้หนึ่งเมียนอัตนัยนี่ดอยยัดโยนอันหนึ่งพยายามวิจัยกระทรวงทลายกำนอคุณดอสมาชิกสมาชิกาไอเงียบยุ่งต่อได้เจียปฐมนงไกกาคอมตัวกรรมวิธีเนตีประซองหนึ่งวรรามตายจะจูรวมทวีเกียบบัตสมเพียสมได้เอาไกกาเงียบมวยสังเกตจำนวนขนมสังกุมระบบวรรามขมายระบบยังตู้ตามไปพบลูกได้ดอลกะดอลยังขยมในสมถอยบังคมหนึ่งจมเรียบเรียนในทีเนตีประสบประสายกรรมวิธีในทีประซองหนึ่งวรรามหมกดอลจมเล็กนี้คือท่าส้มสลายสังแคบไอหนึ่งสัญญาตูบหยัดโยมกุตุโดยจมประซองโนนในทีทั้งไอตัดได้ส้มกรบหนึ่งถอยบังคมนี้สาบสาบ